ও মুসলমানর ভাই অকল, পুরুষ অকল, আইজ কাম প্রবৃত্তির দাসত্ব স্বীকার করিয়া, কামের গুলামিত্ব স্বীকার করিয়া, তুমিতাইন যে অবস্থায় বর্তমানে মিডিয়াত উঠিছো, আইজ 24 ঘন্টার বেশি সময় তুমিতাইন নেটো থাকো, আর অবৈধ প্রেম প্রীতির মধ্যে ডুবিয়া আছো। ই আল্লার কসম, কিয়ামতর ময়দানো আল্লায় উবা করাইয়া জিকাইবো, "وعن شبابه فيما أبلاه", জোয়ান যুবতী তুমারে আমি বানাইছলাম, এই যৌবন কাল তুমরা কানো কাটাইয়া আইছো, জবাব দিয়া যা। এক কুটাত বান্দা, ফুয়া আরক কুটাত বান্দা। অউ কুটা থাকি সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা ডাক দিয়া কইছইন, "হে বাবা আম্মার, হে বাবা আম্মার, তুমার মার আতো তুমার ইমান ইখান বিজলো, তুমার মা আমি তুমারে কইয়ার, এই জালিম অকলে তুমারে মারতে মারতে যুদি দুনিয়া থাকি বিদায় দিলাইন, তুমি জান দিতে প্রস্তুত থাকবায়, কিন্তু আল্লার ইমান দিতে প্রস্তুত অইও না।" একবার কইতা না? এর কারণে আল্লায় কইছে, "يا أيها الذين آمنوا ادخلوا في السلم كافة।" ও পৃথিবীর মুসলমান, পরিপূর্ণ ইসলামর মধ্যে তুমি অ্যাডমিশন লইলাও, তুমার সুরত মুসলমান বানাও, সিরত মুসলমান বানাও, ইমানিয়ত মুসলমান বানাও, এবাদাত মুসলমান বানাও, মুআমেলাত ঠিক করিলাও, মুআশারাত ঠিক করিলাও, আখলাক ঠিক করিলাও। এই পঞ্চ বিভাগরে তুমরা ইসলামের অলংকারে অলংকৃত করো। যে বিভাগটা ইসলাম বহির্ভূত হয়ে যায়, সেই বিভাগে তোমাকে জাহান্নামে নিয়ে যায়। दुनिया जी लगाने का जगह नहीं, ये इबरत की जा है तमाशा नहीं, ये इबरत की जा है तमाशा नहीं। পড়ো একবার, لا إله إلا الله, لا إله, জোরে, لا إله إلا الله, لا إله, لا إله إلا الله, لا إله। إله إلا الله محمد رسول الله। একবার আমরা পড়ি, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার ভাই অকল আর বুজুর্গ অকল, এখন আমরার পাঁচটা বিভাগ ইসলামের অলংকারে পরিপূর্ণ ইসলাম, ইসলামিক অনুযায়ী বানানি লাগবো। ই কথা নিজে চিন্তা করা লাগবো। আমরা তো ওয়াজ হুনতামউ চাই না। হ্যাঁ, বউত মানষে কইবো, "ওয়াজ দি কিতা করতা?" ইতা কত ওয়াজ আমরা জানি, ওয়াজর অবায় হামাইয়া হবায় বার অইছি, একটা কইন না? থুড়া মাতইন না? হ্যাঁ, কইবো, "ওয়াজর অবায় হামাইয়া হবায় বার অইছি।" এখন কইন চাইন, অবায় হামাইয়া হবায় বার অইয়া যাইন তে আপনে আর ওয়াজ কিছু হিকলা নি? হ্যাঁ, ওয়াজ তো মানষে ঘরো বইয়া হুনতো পারবো। অউ মোবাইল অগু সার্চ করলে পৃথিবীর যে কুনু আলিমর ওয়াজ আছে নি না নাই? কিন্তু সারা রাইত ওয়াজ হুনিয়া নমাজ পড়তো পারে না, ইলা আছে নি না নাই? হ্যাঁ, ওয়াজরে মানষে এখন প্রায় বাংলাদেশি টানর ওয়াজ অইলে কইবো বুলে এখন গানো লাখাইন হুনে। ইলা ওয়াজ হুনের, আমি দেখছি, ওয়াজ হুনের আর আপনার উবাইয়া পেশাব করের, কউক্কা নাউজুবিল্লাহ। থুড়া হবর করি কও না, নাউজুবিল্লাহ। আমার ভাই অকল আর বুজুর্গ অকল, ওয়াজ হুনিয়া, ওয়াজর মাধ্যমে আল্লায় কইছইন, ওরাউ প্রকৃত ইমানদার। إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم। এরাই তো প্রকৃত ইমানদার, যারার সামনে ওয়াজ নসিহত করা হয়, যারার সামনে আল্লার মাত মাতা হয়, আল্লার আলোচনা করা যায়, কোরআন নিয়া আলোচনা করা যায়, وجلت قلوبهم, তখন তারার কলবর মধ্যে আমি আল্লার ভয় সৃষ্টি অইযায়। একবার কইতাম না নি সুবহানাল্লাহ? ওয়াজ হুনিয়া যুদি আল্লার ডর পয়দা অয় না, তাইলে তুমি ইমানদারও না পুরা, এবং তুমার ই ওয়াজে কুনু ফায়দা নাই, কুনু ফায়দা নাই। কারণ ই হুনার বাদে আমরার ইনো আপনার আল্লার ভয় পয়দা অইতো। সাহাবায়ে কেরামে ওয়াজ হুনতা, ডর পয়দা অইতো, চকুর পানি বায়া যাইতো, কান্দিতা, আল্লার গেছে মাঙ্গিতা, আর আপনার চেষ্টা লাগি যিতা, আল্লায় হেদায়তর দরজা খুলি দিলাইতা। একবার কও না সুবহানাল্লাহ। আমরা ওয়াজ হুনি খালি মজা লাগাইবার লাগি, না নি? ওর টান ওয়াজ দি কিতা করতা, ইতা বউত হুনছি, অমুকর টানর ওয়াজ অইতো। তো যাউক, আমি এদিকে যাইয়ার না। আমার ভাই অকল আর বুজুর্গ অকল, আমি আলোচনার প্রারম্ভে আপনাইন্তরে কওয়াত আছলাম, আমার ভাই অকল আর বুজুর্গ অকল, আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে কইরা, "উদখুলু ফিস সিলমি কাফফা", পুরা ইসলামো হামাও। 1 নম্বর, তুমার ইমানিয়তরে মুসলমান বানাও। তুমার ইমানরে যুদি ইসলামর অলংকারে অলংকৃত না করো, ইমান লইয়া দুনিয়া থাকি যাওয়া কঠিন আছে মুসলমান। আমরা সারা ইমান লইয়া যাওয়া লাগবো না নি? থুড়া খানা মাতিবা, সারা যাওয়া লাগবো না নি? হ্যাঁ, এইটা বই যাউক্কা, থুড়া থুড়া আগুয়াউক্কা, থুড়া থুড়া আগুয়াউক্কা, থুড়া থুড়া আগুয়াইয়া ফাঁক মারউক্কা। আর যারা যুদি কেউ উঠবার অয় তুলি দেউক্কা, আর উঠাউঠি করলে খুব বেড়া লাগবো। আগেদি আগুয়াও ভাই, থুড়া আগেদি আগুয়াও, হ্যাঁ, আগেদি আগুয়াও। আগে আমি কইছি না নি, ছোটো ছোটো বাইচ্চাইন আর মেয়েরা এরারে হরাই দেও, আগেও কইছিলাম। কারণ ইতায় আপনারে আমারে সুন্দর অইয়া বইয়া হুনতে দিতা নায়, ইতা ডিস্টার্ব করা। বই যাউক্কা, ঠিক আছে, বউক্কা, দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। তো যাউক, ভাই অকল আর বুজুর্গ অকল, আমি আলোচনায় রত ছিলাম। আল্লাহ পাকে কইরা, "উদখুলু ফিস সিলমি কাফফা", পুরা ইসলামর মধ্যে তুমি এডমিশন লইলাও। 1 নম্বর, ইমানরে মুসলমান বানাও। ইমান দাবি করার নাম ইমান না। আইজ আপনে আমি নাফরমানি করি, ইমানর দাবি করি মুসলমান। বউত মানুষ আছে, নমাজ নাই, আল্লাহ নাই, বিল্লা নাই। আমার ভাইয়ে দাবি করে, নমাজ যুদি না পড়ি, আল্লাহ বিল্লা না করি, মসজিদো না যাই, আমার ইমান ঠিক আছে। ইলা মানুষ আছে নি না নাই? থুড়া মাতইন না। হ্যাঁ, ইমান ইখান বানাইবার বস্তু, ইমান পড়িবার বস্তু না। আমরা তো ইমান পড়িছি, আমরা মসজিদো ইমান পড়িছি না নি? থুড়া হা না কইবা, ইমান পড়িছি না নি? অউ লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কলমা পড়িছি, আর মানা পড়িছি, অউ তো মনো করছি আমরা ইমানদার। হ্যাঁ, নিশ্চয় আমরা ইমানদার। কিন্তু অউ ঘরর বাইচ্চাইনগুন বার করি দেইন না একজনে, ইতা তো যাতে বেজার। আমার বায় চাইন, আপনারা আমার বায় চাইন না, আপনে বই যাউক্কা মুরব্বি সাব। আহা, ভাই বইন, আমি কই, মেয়ে জাতির যে জবান কন্ট্রোল দিতো, পৃথিবীত কুনু শক্তিও নাই। ইটা আপনারা সারায় জানইন। মেয়ে জাতির জবান কন্ট্রোল দেওয়া যায় না। এক এক ড্রাইভার দিয়া এক বেটি সেমটা যার নি কউক্কা চাই। মাতো না কেনে? বেটার তিন বউ তো বিছালা মাতাইতায়, তিনোগে মাতিতা নাকে দিয়া। হ্যাঁ, যারে আমরার ভাষায় কই নাকুয়ারা, কই না নি? একদিন বেটায় মেসাবরে দাওয়াত দিছে, লাগা ঘর, আপনার পাক ঘরর লাগা কামরাত বওয়াইছে। তিনো বেটিরে কইছে, "তুমরা মাতিও না, নাই মেসাবে হুনিলাইবা তুমরা নাকুয়ারা।" ইদিন নিয়ত করি তিনোগু বইছইন, বুলে, "আইজ তো মাতিতাম নায়।" প্রায় সময় ভাত যে সময় বেটিন্তে রান্দা বাড়া করইন, ভাত উতরাইয়া উঠে বেলা হরাওগু পড়ি যায় না নি? থুড়া মাতইন না। বড় বেটিয়ে কইছে, "নানু হুনি না, জো না।" মাত বুঝা গেছে নি? তারা তো নাকুয়ারা, কইছে, "আইজ হুনতাম না", না মাতি বইছইন। আখতা বড় বেটিয়ে কইছে, "হনানু ফনি না দনো না।" মাইজলা বেটি গিয়ে কইছে, "তাইন নু কইছইন মাতিতায় না।" মাত বুঝা গেছে নি? আর হরু গিয়ে কইছে, "তুমি তাইন মাতিছো, আমি নাই।" মাত বুঝা গেছে নি? এখন তিনোগু নাকুয়ারা বুঝা গেছে নি? আপনারা বলে বোয়ারায় মেয়েরা, এরা তো ওয়াজ হুনের না, হুনতোও নায়। খেড় খেলাইবো, মসজিদর বেয়াদবি অইবো, কোরআন হাদিসর বেয়াদবি অইবো, অগুন্তরে বার করি বাড়ি দিলাও না। তো আমরার আর ডিস্টার্ব নাই। বলে এগুনতা বওয়াইয়ার দরকারটা কিতা ইনো? হ্যাঁ, এগুনতা তো হুনতাও নায়। তারা বাড়িত যাউক্কা কিনা? এগুন ইনো বওয়ানির কুনু অর্থ আছে নি কউক্কা চাই? হ্যাঁ, পড়উক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার ভাই অকল, বুজুর্গ অকল, সময় কারোর লাগি অপেক্ষা করে না। আমার যে সময় আছে, অনবরত যাইতে আছে। এরপরে যে ওয়াইজ তাইন আইবা, তান সময় আমি আগে শেষ করমু। সুতরাং আমরা বই যাই, কম সময়ে বেশ, কমসে কম একটা কিচ্ছু বুঝার দরকার আছে নি না নাই? টাইম পাস দিলে তো আমি টাইম পাস দিলাইতাম পারমু। এর লাগি খুদাইয়ার আপনারা বেজার অইবা না, যাহাতে আমরা যেগুলো বইছি লাভবান বনিয়া যাই কমসে কম। আমার ভাই অকল আর বুজুর্গ অকল, 1 নম্বর কাম অইলো ইমান। আল্লাহ পাকে কোরআনে করিমো কইছইন, "ইয়া আইয়ুহাল্লাযীনা আমানু আমিনু বিল্লাহ।" আরে পৃথিবীর ইমানদার, তুমরা আমার আল্লাহর উপরে ইমান আনো। কিভাবে সেটাও কইয়া দিছইন, "আমিনু কামা আমানান নাস।" ওলা ইমান তুমরা বানাও, যেভাবে সাহাবায়ে কেরামের ইমান ছিল মুসলমান। এখন জানতে হবে সাহাবায়ে কেরামের ইমান কিভাবে ছিল, আমাদের ইমানের অবস্থা কি রকম। সাহাবায়ে কেরাম ইমানদার, পৃথিবীর কুনু শক্তি তারার সামনে হাজির অইয়া ইমানো দুর্বলতা দেখাইতে পারছে না। আল্লাহর নবীর সাহাবায়ে কেরাম ইমানদার আছলা মুসলমান, তারা ইমান সম্পর্কে 24টা ঘন্টা সচেতন থাকতা। ইলা কুনু কাম করতা না, যেটার কারণে ইমানর দুর্বলতা অইযায়। হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু নবীজির খেজমতো দৌড়াইয়া গিয়া কইছইন, "أنفق حنظلة يا رسول الله، أنفق حنظلة يا رسول الله।" ওগো আল্লার নবী, হানজালা মনো কয় মুনাফিক অইগেছে গিয়া। নবীজিয়ে কইন, "কেনে কইলায় ও হানজালা?" হানজালায় কইন, "ইয়া রাসূলুল্লাহ, আমি যে সময় আমার বাড়িত যাই, আপনার সামনে যে সময় আইয়া হাজির অই, তখন আপনার মায়া এবং দ্বীনর মায়া, আল্লার মায়া দুনিয়ার সবচেয়ে বেশি অইযায়। আর যে সময় বাড়িত যাই, খেতর মায়া, বিবির মায়া, বাইচ্চার মায়া, গাড়ির মায়া, বাড়ির মায়া সারা যে সময় হামায়, তখন দেখি আমার ইমানো দুর্বলতা আইছে নিশ্চয়।" আল্লার রসুলে ফরমাইলা, "হানজালা, ইয়াদ রাখিও ই কথা, নিশ্চয় মানষর এইভাবে কুনু বা সময় অইতে পারে, হতে পারে, কিন্তু والذي نفسي بيده لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين।" আল্লার নবীয়ে কইলা, "ও হানজালা, যে আল্লার আতো আমার জান, সেই আল্লার জাতর কসম খাইয়া আমি নবীয়ে কইয়ার, যত সময় পর্যন্ত তোমাদের সম্পর্ক, তোমাদের মায়া, তোমাদের মহব্বত আমি নবীর সাথে, তোমার মা থাকি, বাবা থাকি, ছেলে থেকে, মেয়ে থেকে, তোমার দুনিয়ার সমুদয় সম্পর্ক থাকি আমি নবী এবং আল্লার সাথে বেশি মায়া অইতো নায়, বেশি সম্পর্ক গঠন অইতো নায়, ততক্ষণ পর্যন্ত তুমি ইমানদার বনতে পারো না।" এখন আমরা চিন্তা করি দেখি চাই, আমরার মায়া কার লগে? কই যদি সারায় কইমু আল্লার লগে, কইমু না নি? থুড়া হা না কই চাই, কইমু না নি আল্লার লগে? এখন আল্লার লগে মায়া বেশটার প্রমাণ দেখাইতাম কিলা? হ্যাঁ, খালি মুখদি কইলে তো অইতো নায়। হ্যাঁ, আমরা নাফরমানি করিয়া আল্লার লগে মায়া দেখাই যদি, এখন আমরা যদি কই, পড়ো, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার ভাই অকল আর বুজুর্গ অকল, আপনে আমি ইমান সবচেয়ে, আল্লার রসুলে ফরমাইতরা, সারা থাকি বেশি মায়া আল্লাহ, আল্লার রসুলর লগে অইতো। এই অইতে গিয়া তার প্রমাণ আপনে আমি দেখানি লাগবো। যে আপনে আমি প্রকৃত ইমানদার, প্রমাণ দেখাইতে অইলে আল্লার বিধান পুরা মানা লাগবো, আল্লার নাফরমানি আপনে ছাড়া লাগবো। মুখ দি আমি ইমানদার কইলে কাম অইতো নায়। সুদ খাইয়া ইমানদার, ঘুষ খাইয়া ইমানদার, মদ খাইয়া ইমানদার, বেনমাজি, রাহাজানি, বেপর্দাগি, বেহায়ামি করিয়া যদি ইমানদারর দাবি করি, তাহলে ইটা দাবির নাম ইমানদার না, ইটা অইলো মুনাফিকর খাসলত, ইটা অইলো দায়ুসর খাসলত। আইজ আমরার বেশিরভাগ মানুষর মধ্যে সেই বেমারে দেখা দিছে, আল্লার নাফরমানি করি ইমানদারর দাবি করে মুসলমান। এই বেমার দেখা দিছে নি না না? কউক্কা চাই, থুড়া হা না কই চাই। হ্যাঁ, এক নম্বর কাম অইলো ইমানদার অকল, আপনে ইমান লইয়া জমিন থাকি যাইতে অইলে, ইমানদারির দাবি করতে অইলে, এক নম্বর কাম অইলো নমাজ। বাস্তব জীবনে তুমার নমাজ থাকতো নায়, তাহলে তুমি ইমানদার বনতে পারো না। আমার আল্লার রসুলে ফরমাইছইন, "বাইনাল আবদি ওয়া বাইনাল কুফরি তরকুস সালাহ।" মুমিন আর মুসলমানর মাঝখানর পার্টিশন অইলো নমাজ ছাড়ি দেওয়া। বহুত ইমাম অকলে কইরা দাইমি নমাজ ছাড়লে ইসলামর বহির্ভূত অইযায়, ইসলাম থাকি খারিজ অইযায়। ইমাম আবু হানিফা সাব রহমতুল্লাহ আলাইহি ফরমাইন, যদিও তারে ইসলাম বহির্ভূত কওয়া যাইতো নায়, যদিও তারে আদমশুমারির মধ্যে মুসলমান বা ইমানদার ধরা যাইবো, কিন্তু বেনমাজি অবস্থায় যদি মারা যায়, তাহলে ইমান লইয়া যাওয়া তার লাগি সম্ভব নায়। আমরা কত মানুষ বেনমাজি মররাম না, না? থুড়া মাতইন না। কত মানুষ মরা যাইতরা। এখন প্রশ্ন অইলো, কে নমাজ পড়ে না কেনে? জানে তো নমাজ পড়া লাগে, পড়ে না কেনে? হ্যাঁ, কুন মুসলমানর ই ওয়াজটা জানা নাই যে মুসলমান অইলে এক নম্বর কাম অইলো নমাজ, কিন্তু কইন চাইন অউ যে মহল্লাত যা মানুষ আছি, সারা নমাজি নি? সারা নমাজি নি? আর যদি নমাজ যারা পড়ইন, সারায় কিতা মসজিদো পড়ইন নি? অউ জিনিসটা মানষর দিমাগো ঢুকেও না যে দুনিয়ার প্রত্যেকটা মানুষে তার কাজটা তার কেন্দ্রস্থলো করে। একজন মাস্টারে তার কামটা করইন স্কুলো, একজন ডাক্তরে তান কাজটা করইন তান চেম্বারো বা হসপিটালো, একজন কৃষকে তার কাজটা করে খেতো, একজন বিজনেসম্যানে তার কাম করে দোকানো, অলা ঠিক একজন নমাজিয়ে তার নমাজটা পড়িতো বেটা মানষে মসজিদো। ই কথা আর বুঝানি যায় না, ই কথা বুঝে না, নিজে নিজরে দাবি করে। হ্যাঁ, কয় নমাজ না পড়লে কিতা অইলো, ইমান তো ঠিক আছে। কউক্কা নাউজুবিল্লাহ। এক বেটা চাই আপনার মদ খাইছে, মদ মানষে খাইন দেখছইন না? নিশ্চয়, নিশ্চয় সামনে মানুষ আছইন না নি পটকাইবার লাখ? মাতইন না? আপনাদের সামনে আছইন না নি? অউ কালী পূজা যেদিন রাইত আমি ওয়াজ থাকি যাইয়ার, ইত্য বছরে হাইলাকান্দি থাকি আয়নাখালি দি ঢুকিছি, ওদিকে যাওয়ার রাস্তা সুজা আমার পাথারকান্দি যাইতে। হায় হায়, রোডো কত মানুষ গড়িয়াইতা দেখছি, কউক্কা নাউজুবিল্লাহ। কইন না একবার নাউজুবিল্লাহ। মদ, ড্রাগস, ইটা বড় জঘন্য বস্তু। এখান ওয়াজ মাঝেদি হিনিয়া রাখিও। এই জাতীয় জিনিস যারা ভক্ষণ করে, এরা যদি তৌবা করিয়া এই জিনিস থাকি ফিরে না, আর এই যদি না ফিরিয়া যদি হে মারা যায়, ই খাওয়ার অভ্যস্ত অবস্থায় যদি মারা যায়, তাহলে সবচেয়ে বড় মহা বিপদ অইবো, বেইমান অইয়া দুনিয়া থাকি যাইবো। কউক্কা নাউজুবিল্লাহ। বউত মানুষ ইলা মরের না নি? থুড়া খানা কউক্কা না। তো আমি আপনাইন্তরে দেখানিত লাগছিলাম, এক আল্লার বন্দায় মদ খাইছে, খাইয়া রাস্তার পার্শ্বে পড়ছে আর খালি গড়িয়ার। ইত্য বছরে ওবায়দি এক ভদ্রলোক যার সাইকেল লইয়া, সাইকেল লইয়া যাইতে সময় দেখছে ই মানুষটা যখন নিশ্চয় রাস্তার পার্শ্বে গড়িয়ার, তাইলে নিশ্চয় গিয়ে মদ পান করছে। বুঝা যায় না নি? কউক্কা চাই। ধারো গিয়া ওগরে টানি টানি উঠাইছে, সাইকেলর খরে বওয়াইয়া কইছে, "চাইছ পড়বে, ধরিস, মদ খাইছত তোরে, আচ্ছা, মানুষ আশ্রয় লইয়া যায়।" সাইকেলর খরে মদ খারায় ধরছে, মদ যে সময় মানষে পান করে, ই সময় তার টাওয়ারে কাম করে না। আর ঠিক আছে না নি? হ্যাঁ, ই সময় নেটওয়ার্ক পায় না, খালি তুমরার not reachable দেখাইবো না। তো ইগি সাইকেল চালাইয়া যার আর ইগুরে কইছে, "ধরিস, চাইছ পড়বে।" কতখান যাওয়ার বাদে আখতা কইছে, "আছত নি?" কইছে, "অয়, অয়, তুই চালা, আমি আছি।" ঠিক আছে। আরো একটু জাগা অ্যাডভান্স অইয়া বুধবায় পড়ি গেছে গিয়া। নিশ্চয় মদখারা মানুষ নিহবত ছাড়ি দিছে, পড়ি গেছে। একটা মানুষ সাইকেলর পিছ থাকি পড়লে বুঝা যায় না নি? কই ফাতলা ফাতলা মারের, কইছে রে, নিশ্চয় ইগু পড়ি গেছে মনে হয়। সাইকেলটা আবার ঘুরাইয়া গিয়া দেখে রোডর সাইডো আবো গড়িয়ার। অউ কইলো, "এই বেটা, কইলাম নু ধরিয়া বইতে, ছাড়িলে কিরে?" কয়, "হ্যাঁ, তুই চালাস না, আমি ঠিক আছি।" কও না একবার নাউজুবিল্লাহ। কও চাই, "হ্যাঁ, ঠিক আছে নি?" মাতইন না? কিতা লাগি কইছে? ওর টাওয়ারে কাম করের না, ওটা লাগি নায়। তো এইরকম আমার বউত ভাইয়াইন অকল, বইনিন অকল আছে, কইবো, "নমাজ না পড়লে কিতা অইবো বা, ইমান ঠিক আছে তো?" কউক্কা নাউজুবিল্লাহ। আছে নি না নাই? আমার আল্লায় কইছে, "ومن يعش عن ذكر الرحمن نقيض له شيطان।" যে মানষে নমাজ ছাড়ি দিলায়, যে মানষে আল্লাহ বিল্লাহ ছাড়ি দিলায়, যে মানষে রোজা ছাড়ি দিলায়, যে মানষে শরীয়তর বাইরে নিজরে বাহির করিলায়, আল্লায় কইরা, "نقيض له شيطان", আমি আল্লায় তার গর্দনাত একটা শয়তান রাহবর হিসাবে বওয়াইয়া রাখি। তার গর্দনাত আমার আল্লার তরফ থাকি একটা শয়তান সোয়ার করা অইযায়। আল্লায় কইরা, অউ শয়তানে তারে পরিচালনা করবো, আর নাফরমানি করিয়া হে খালি দাবি করবো, "আমার ইমান ঠিক আছে।" একবার কউক্কা নাউজুবিল্লাহ। শয়তান থাকি আল্লায় হেফাজত করইন না নি আমরারে? মারইন না কেনে? কারণ যে মানষে, যে মানষে, আমার ভাই খেয়াল করবা, মানুষ একজন আইয়া হামাইতেও টানবা যদি আপনারা চাইন, তাইলে আপনাইন্তর মাঝে বুঝার যে লাইন যেটা, ইটা কাটি যাইবো, কাটিবো না নি? মাতইন না কেনে? হ্যাঁ, আর তখন আগাগুড়ি আপনে বুঝতা নায়, বেড়া খাইবা। এরলাগি কেউ আকুয়া জাকুয়া প্রয়োজনে আপনে তান বায় চাইবা না, আপনারা আমার বায় চাইয়া বইবা। আমার ভাই অকল আর বুজুর্গ অকল, অউ কথাখান কোরআন শরীফর তর্জমা করছি, হুনাইছি আপনাইন্তরে, যে মানুষটা শরীয়ত থাকি হরে, নাফরমানিত পড়ে, আল্লার তরফ থাকিয়া তার গর্দনাত আল্লায় স্পেশাল একটা শয়তান তার গর্দনাত বওয়াইয়া থইন। কউক্কা নাউজুবিল্লাহ। আল্লাহ বেজার অইয়া না খুশ অইয়া? আল্লাহ বেজার অইয়া না খুশ অইয়া? আর আল্লায় তুমারে শয়তান থাকি বাঁচাইয়া জন্নত দিতা না নি? এখন আল্লাহ বেজার অইয়া যদি শয়তান গর্দনাত বওয়াই দেইন, তা অইলে দুনিয়ার কুনু মানুষ আছে নি আপনারে হেফাজত করতো? মাতইন না? হ্যাঁ, এর কারণে আইজ সুদ খারায় সুদ খায়, কয় ইমান ঠিক আছে, ঘুষ খারায় ঘুষ খায়, কয় ইমান ঠিক আছে। আল্লায় ছাড় দে, ছাড়িয়া দে না। নাফরমানির দিকে অ্যাডভান্স যাও, তুমার গর্দনাত শয়তান লাগাই দিছি। এই শয়তানে তুমারে দুনিয়া থাকি বেঈমান, নাফরমান, জাহান্নামি বানাইয়া দিবো। তুমি কইবা ইমান ঠিক আছে, মউত কবরর লগে আছে রে ভাই, মরা লাগবো। এর লাগি আল্লায় কইছে, "يا أيها الذين آمنوا ادخلوا في السلم كافة।" মুসলমান, পুরা পুরা ইসলামর মধ্যে তুমি অ্যাডমিশন লইলাও। এক নম্বর ইমানরে মুসলমান বানাও। দাবি করার নাম ইমান নায় মুসলমান। ইমানদার বনতে অইলে এক নম্বর কাম অইলো নমাজ। আইজ মুসলমানর মধ্যে নমাজ নাই। যদি পড়ে, যারা মন চাকে নমাজ পড়ে, আল্লার নমাজ মুসলমানর গেছে নাই। যদি পড়ে মসজিদ কেন্দ্রিক, তার নমাজ নাই। আর আমার আল্লার রসুলে ফরমাইরা, ও মুসলমান, لا صلاة لجار المسجد إلا في المسجد। এখান গ্রামর যত মানষে এখান মসজিদরে পরিচালনা করবায়, তুমার তান সারার নমাজ নমাজ মসজিদো অইতো। যদি মসজিদো নমাজ পড়িবায় না, এই নমাজ আল্লায় কবুল করে না রে ভাই। এখন ক পার্সেন্ট মুসলমান আও, আর ক পার্সেন্ট আও না, যারে নিজে নিজরে জিকাও চাই। এই আমার ভাই, মরা আছে নি না নাই? মাতো না, আছে নি না নাই? নবীজি মরজুল মউত, যে বেমারর কারণে নবীজি দুনিয়া থাকি বিদায় লইছইন, অউ সময়ও নবীজিয়ে দুইজন সাহাবীর কান্দো আত রাখিয়া, দুইজন সাহাবীর কান্দো আত রাখিয়া, পাও আটা টানিতা পারইন না, আপনার পাও কদম রাখতা পারইন না, অউ পাওরে টানি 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 লইয়া গিয়া হজরতে সিদ্দিকে আকবরর উপরে ইক্তেদা করিয়া জমাতে নমাজ পড়িয়া, এর বাদে নবীজি ফরমাইছইন, "لا صلاة لجار المسجد إلا في المسجد।" ও দুনিয়ার ইমানদার, মসজিদো গিয়া নমাজ যুদি পড়ো না, তাইলে তুমার নমাজ ইখান আল্লায় কবুল করতো নায়। এক সাহাবিয়ে কইলা, "ইয়া রাসূলুল্লাহ, আমি তো আন্দা মানুষ, চউখে দেখি না, আমি কি বাড়িত নমাজ পড়তে পারি?" নবীজি কইলা, "আচ্ছা, যাও, পড়িলাইও।" কিছু জাগা যাওয়ার বাদে নবীজি আবার ডাকিয়া কইন, "আব্দুল্লাহ ইবনে উম্মে মকতুম, আমার ধারো আও চাই।" ধারো আওয়ার বাদে নবীজি জিকাইলা, "আব্দুল্লাহ, আজানর আওয়াজ শুনো নি?" বুলে, "জি অয় ইয়া রাসূলুল্লাহ।" নবীজি কইন, "তাহলে তুমি বাড়িয়ার মসজিদে রশি টাঙ্গাও, রশি ধরি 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 আইয়া মসজিদো নমাজ পড়িও, নতুবা তুমার ই নমাজ আল্লায় গছিতা নায়।" এখন ক পার্সেন্ট মানুষ মসজিদো আও, নিজে নিজরে জিকাও রে ভাই, মউত আছে, আছে নি না নাই? মাতো না কেনে, মউত আছে নি না নাই? জীবনর নমাজখান বা একবার চাও চাই। আল্লার রসুলে ফরমাইতা, "لا تزول قدما عبد يوم القيامة।" কিয়ামতর ময়দানো আপনার কুনু মহিলা, কুনু পুরুষ আল্লার সামনে থাকি পাওরে আগেদি টান দিতায় পারতায় নায়। আল্লায় উবা করাইয়া জিকাইবো, "عن عمره فيما أفناه।" আমার দেওয়া জীবনখান কানো কাটাইয়া আইছো, জবাব দিয়া যাও। আইজ মুসলমানরে নমাজর দিকে ধাবিত করা যার না। বউত মানষে মতবাদ করে, আলিম অকলে মাইকো উঠিলে খালি নমাজর ওয়াজ, অত ওয়াজর বাদে ঘরে ঘরে বেনমাজি। তুমি বায়তুল মকদিসর চিন্তা করিয়া কুনু ফায়দা নাই, তুমি মসজিদে নববীর চিন্তা করিয়া কুনু ফায়দা নাই। তুমার দ্বারা তুমি তুমার মসজিদর লগে কুনু কানেকশন নাই, তুমার দোয়ায় কিলা বায়তুল মকদিসর হেফাজত অইবো রে ভাই? আইজ আমরা হোটেলে বইয়া বায়তুল মকদিসর চিন্তা করিয়ার, ফিলিস্তিনর চিন্তা করিয়ার, যেমনে বইছি মাগরিব বাদ থাকি লইয়া রাইত 10টা পর্যন্ত, আর খালি খবর কইয়া কইয়ার মারিলাইলো, ছিড়িলাইলো, ফাড়িলাইলো, নিলোগিরে, ইটা আলোচনা আছে নি না নাই? আর হে তার মসজিদ নষ্ট করিলিলো, ইখান চিন্তা করে না। ই অবস্থা অইছে কি না? আল্লার কসম, পৃথিবীর মুসলমান যা আছইন, খালি মসজিদো ঢুকি যাউক, আসমানর ফায়সালা লামবো নি না না? লামবো নি না না? সব মুসলমান যুদি নমাজি বনি যায়, আল্লায় কইছে, "واستعينوا بالصبر والصلاة।" দুই সম্পদ তুমার তানরে দিছি, এক লম্বর নামাজ, আর দুই লম্বর সবর। এই সবর আর নামাজর মাধ্যমে তুমি যেন আমার গেছে সাহায্য চাও, আমার সাহায্য, "وكان حقا علينا نصر المؤمنين।" আল্লায় কইছে, "ও ইমানদার, তোমাদের জন্য আমার সাহায্য অবধারিত, আমার হক অইলো তুমার তানরে সাহায্য করা, কিন্তু এক লম্বর শর্ত অইলো তুমি তাইন সবর ধৈর্য ধরা লাগবো, আর দুই লম্বর শর্ত অইলো নমাজি বনা লাগবো।" ধৈর্য কাহাকে বলে মুসলমানে জানে না, শুধু জানে অউ কথা যে একজন মানষে তারে মারি দিছে, তারে মারিয়া খাইলিছে, তার লগে লড়াইত পারছে না, তার লগে শক্তি দি পারছে না, না পারিয়া ফিট বেরো লাগি গেছে, আমি ধৈর্য ধরি লাইছি। শুধু ইটার নাম ধৈর্য নায়। ধৈর্য অইলো তিন প্রকার, জানিয়া রাখো। এক লম্বর ধৈর্য অইলো আপনার صبر عن الطاعات। মানুষে আল্লার বিধান মানতে গিয়া, মসজিদো আইয়া নমাজ পড়তে গিয়া, রোজা রাখতে গিয়া, সুন্নতর উপরে আমল করতে গিয়া, শরীয়তর কথা মানতে গিয়া যে ধৈর্য ধরা লাগে, নফসে মানতো নায়, তারে মানাইতে গিয়া যে ধৈর্য ধরা লাগে, তার নাম অইলো এক লম্বর সবর মুসলমান। একবার কউক্কা সুবহানাল্লাহ। অউ যে ফজরর অক্ত উদাহরণস্বরূপ, "الصلاة خير من النوم" আওয়াজ অয়নি? ঠান্ডা বাড়ের, নমাজি বাড়বা না কমবা? ঠান্ডা বাড়ের, নমাজি কমবা নি না বাড়বা? আর এখনও বা কুন লাঠির বাই ছোটা, কুনু আইন মসজিদো, অলা অবস্থা নাইন। মাতইন না কেনে? হ্যাঁ, এখনও বা কেমনও আইন। আর তত ঠান্ডা কমবো, ঘরে জিরত গিয়া পৌঁছিবো। কারণ মুরব্বি অকল লাম্বা রাইত, এখন তাইন তাইন ঘুমিয়ার রাইতে ফুয়া, আমরার রাইত ঘুম আগে শেষ অয়, রাইত রই যায়। ইগুলো কুনু সুরত আইতরা। বেশ ঠান্ডা অওয়ার বাদে তান তান লগে জবর আছে না নাই? মাতইন না কেনে? তো ঘরে মসজিদো কমি যাইন না? এখানে কমি যাইন। ই সময় আপনে আপনার মনরে, আপনার নফসরে মানাইয়া মসজিদো নমাজো আইতে সময় কষ্ট আছে নি না নাই? অউ সময় আপনার মনরে কষ্ট করিয়া ধৈর্যাবলম্বনের সহিত নফসরে কুরবান দিয়া মসজিদো নমাজো আই যাবার নাম অইলো 1 নম্বর সবর। কউক্কা সুবহানাল্লাহ। মা বইন অকলে আউয়াল অক্ত ঠান্ডার মাঝে লেফ ওড়াইয়া উঠিয়া নমাজো খাড়া অওয়া 1 নম্বর সবর। মা বইন অকলে নাফরমানি থাকি বাঁচিয়া পর্দার বিধানরে মানতে গিয়া নফসে বাধা দিবো, এই নফসর লগে জেহাদ করার নাম অইলো 1 নম্বর সবর। অর্থাৎ এই সবর মুসলমানর মধ্যে নাই, যার কারণে মুসলমানে আমলো খাড়া অইতে পারে না রে ভাই। ওয়াস্তাইনু বিস-সাবরি ওয়াস-সালাহ। 1 নম্বর অইলো সবর আনিত তাআত। মানুষে আল্লার বিধান মানতে গিয়া তার মনে শয়তানে, খাসলতে, পরিবেশে বাধা দিবো। এই চাইরটা দুশমনর সাথে নফসর লগে জেহাদ করিয়া আল্লার বিধানো খাড়া অইতে গিয়া যে মুজাহেদা করা লাগে, সেটার নাম অইলো 1 নম্বর সবর। কউক্কা সুবহানাল্লাহ। পড়ো একবার, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। অউ কথাখান কোরআনর মাত মাতিয়ার, ভালা করি বুঝার চেষ্টা করো। এই সবর যদি আমরার থাকে না, জীবনটা বেকার অইযিবো রে ভাই, বেকার অইযিবো। হ্যাঁ, এই নফসর লগর জেহাদ যেটা অইলো 1 নম্বর কাম। এর কারণে আল্লার নবীর সাহাবারে একদিন নবীজিয়ে প্রশ্ন করছইন, কও চাই, আল্লার বেহেস্তিখান কতখান দূরই? ই দূরত্ব জানার দরকার আছে নি আমরার? থুড়া মাতিবা আমার লগে, দরকার আছে নি? জন্নতখান কতখান দূরই? আমরা সারা জন্নতো যাওয়া ফরজ নায় নি বা? নফল নি? সুন্নত নি? না, জন্নতো সারা যাওয়া লাগবো না নি? না কুনু উপায় আছে? সব আমরা জন্নতো যাইতেউ লাগবো। হ্যাঁ, এরলাগি এই জন্নতিখান দূর কতখান নবীজিয়ে প্রশ্ন করছইন। কইছইন, "ও সাহাবায়ে কেরাম, আপনারা কউক্কা চাই জন্নতর দূরত্ব কতখান?" সাহাবায়ে কেরামে কইছইন, "আমরা জানি না, ইটা আপনে আর আল্লায় জানইন।" নবীজিয়ে কইছইন, "মাত্র করি দুই ফাড়া।" জোরে একবার সুবহানাল্লাহ কইতায় না নি? বাড়িত গিয়া কইতায় নি, হায় রে, কত মানষর মুখ ইখান ডাক্তার লাখান খবট মারা, সুবহানাল্লাহ নাম করি। জোরে কও সুবহানাল্লাহ। হ্যাঁ, থুড়া খিয়াল করো মাতে দিয়া। হ্যাঁ, অউ উতাত বেমার আমরার খায় রে খায়। আমরাও সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, অতা কইতাম চাই না, অতা কইতাম চাই না। কিন্তু ইগুলা যদি কন্টিনিউয়াস অইযায়, ইগুলা যদি আমলে পরিণত অইযায়, অউ সুবহানাল্লাহর বিনিময়ে কত মানুষ কিয়ামতর দিন জন্নতো যাইবো, কও সুবহানাল্লাহ। হ্যাঁ, নবীজির কথা আমরার সারার একিন আছে না নি? একিন আছে না নি? বুখারী শরীফের কিতাবর নাম তো আমরা শুনছি, অর্থাৎ কোরআন শরীফর বাদে পৃথিবীর সবচেয়ে বড় কিতাব যেটা অইলো বুখারী শরীফ। অউ কোরআন শরীফর, বুখারী শরীফর শেষ যে হাদিস, অউ হাদিসো নবীজিয়ে ফরমাইছইন, "কালিমাতানে হাবিবাতানে ইলার রহমান, সাকিলাতানে ফিল মিজান, খফিফাতানে আলাল লিসান, সুবহানাল্লাহি ওয়া বিহামদিহি।" পড়ো, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। নবীজির কথাত একিন আছে না নি ইনশাআল্লাহ? হ্যাঁ, নবীজিয়ে কইছইন দুইটা শব্দ, কালিমাতানে হাবিবাতানে ইলার রহমান, দুইটা শব্দ মহান আল্লাহর গেছে বড় প্রিয়। দেখো, আল্লাহর নবীয়ে ফরমাইছলা, আমি না। এর বাদে নবীজিয়ে কইছইন, সাকিলাতানে ফিল মিজান, কিয়ামতর ময়দানো যেদিন নেকি বদি ওজন অইবো, ফামান ইয়ামাল মিসকালা যাররাতিন খাইরান ইয়ারা, এদিন সারা ভালা কামও তুমার হাজির করা অইবো, বাদ কামও হাজির করা অইবো। আল্লায় কইছে, ফাআম্মা মান খাফফাত মাওয়াজিনুহু, ফাআম্মা মান সাকুলাত মাওয়াজিনুহু, ফাহুয়া ফি ঈশাতির রাদিয়া, ওয়া আম্মা মান খাফফাত মাওয়াজিনুহু, ফাউম্মুহু হাওিয়া। কোরআন শরীফো আল্লায় জানাইয়া দের, যারার নেকির পাল্লাটা ভারী অইবো, তারা জন্নতর মধ্যে ঢুকি যাইবো। আর যারার বদির পাল্লা, গুনার পাল্লা ভারী অইবো, তারার বাসস্থান জাহান্নাম বনি যাইবো। ও মুসলমান অকল, আল্লার রসুলে ফরমাইছলা, সাকিলাতানে ফিল মিজান, কিয়ামতর ময়দানো নেকির পাল্লার মধ্যে বড় ভারী অইবো, খফিফাতানে আলাল লিসান, তার জবান দি পড়িতে বড় সুজা অইবো। অতা সারা বয়ান নবীজিয়ে দিতরা, আমরারে পড়াইবার লাগি না নি? থুড়া মাতইন না কেনে? ইসব কওয়ার উদ্দেশ্যটা কিতা? আমরারে দি পড়াইবিলার কিন্তু। আল্লায় উৎসাহ, নবীজি উৎসাহ দিতরা। বুলে, দুইওটা শব্দ আল্লার গেছে প্রিয়, জবান দি পড়িতে সুজা, আর কিয়ামতর দিন যেদিন তুমার নেকি বদি ওজন অইবো, ওদিন নেকির পাল্লার মধ্যে বড় ভারী। এখন আইজকু প্রশ্ন করি, একজনরে আটজা জিকাও, বুলে, আইজকুর দিন সুবহানাল্লাহ কবার পড়িছি? দেখবায় ঘরে না পড়রা মানুষ বেশ অইবা না নি? মাতইন না? খালি হুজুর দোয়া করিও আল্লায় জন্নত খান দিতা, আমার দোয়ায় তুমারে দিলাইবা নি আল্লায় জন্নত? তাইলে আমরা ইতা পড়ি না কেনে রে ভাই? ও ভাই, থুড়া আগে দিয়া গো না, কম বেশি বেটা ফিট লাগাই দিলে কি ওয়ালো? আগে দিয়া গো, আগে দিয়া গো। মুরব্বি মানুষ কিবা বইলা, তুমি যেন কম বেশি বেটাইন্তে ওয়ালো ফিট লাগাই দিলে এখানে, হায় রে হায়, বেমার করিও না। সুরা ফুজা আমার ভাই সুজা, স্কুলো পড়ো নি, পড়িছো না নি? আমার ভাই চাও চাই, মাতিও না। এরলাগি কইছি, হুরু হুরুতারে বইতেও দিও না। স্কুলো গেছো না নি বা? এখন স্কুলর মাস্টর সাব যুদি উত্তরেদি থাকইন, আপনে যুদি পশ্চিমেদি থাকইন, কও চাই বা মাস্টরে ক্লাস করাইবা নি? পয়লা ফাইল করা দরকার না নি? তে তুমি সময় আমারে নষ্ট করাইও না, বইতে থুড়া সুন্দর অইয়া বইও, বেজার অইও না। আমি ওয়াজর কিছু টেংরা মানুষ, টেঙ্গা মানুষ বা, কারণ আমি যুদি দেখছি টান টুন না মাতিলে মানষে বালা অইয়া হুনইন না, একটু কড়া মাতিলে সুদা অইয়া হুনইন। আর যত সময় আপনার হুনাই কান ওলা অইতো নায়, হিবায় থাকি হেদায়ত আইতো নায়, হিবায় থাকি হেদায়ত আইতো না। কারণ ওবে হুনো, এই কথাগুলার সমুজ ভিতরে যুদি থাকে না, অউ যেটা ওয়াজ আপনারা প্রায় ঘরে জানো সারায়, কিন্তু ইগুলার সমুজ ভিতরে নাই। কথাগুলা বুঝিও, আমার পরে ক্রমান্বয়ে আলিম অকল আইবা, বিভিন্ন লাইনে আপনাইন্তরে বুঝাইবা, কিন্তু সমুজ ইখান যুদি ভিতরে ঢুকে না রে ভাই, একটা কথাও আমল করতে পারতায় নায়। আর আল্লার রসুলে ফরমাইছইন, "মান ইউরিদিল্লাহু বিহি খায়রা ইউফাক্কিহুহু ফিদ্দীন।" আল্লায় যার লাগি দুস্তি করতো চায়, কথাটারে বালা করি চিন্তা করিও, সার্চ করিও। হ্যাঁ, চিন্তা না করলে আপনার বুঝা অইতো নায়। আর একজন ভাই আপনার করেও বেঞ্চ আপনার দরজাত উবাই যাও, যে হুরুতাগু হারাইতেও দিও না ইনো। হ্যাঁ, এই হুরুতাগুলা আওয়া যাবা, মাত কথা, মাত হউ খানাখানি আমার বড় ডিস্টার্ব অয়। আমি বুঝাইতে লাগবো তো মাত এগুন, খালি ওয়াজ করিয়া গেলে কি অইবো নি? মাতইন না কেনে? আমি বুঝাইবার আপ্রাণ চেষ্টা করমু, আপনারা বুঝার আপ্রাণ চেষ্টা করবা। অউ আপনারার চেষ্টায় আমার চেষ্টার মাঝখানো হবায় থাকি বুঝখান আইযিবো। কও সুবহানাল্লাহ। আইবো নি না, না? হ্যাঁ, অউ আমি হাদিস পড়িয়ার হুনউক্কা, নবীজিয়ে ফরমাইতা, "মান ইউরিদিল্লাহু বিহি খায়রা।" আল্লায় যার লাগি দুস্তি করতো চায়, আল্লায় যার লাগি বালাই করতো চায়, আল্লায় যার লাগি সম্পর্ক স্থাপন করতো চায়, আল্লায় যারে জন্নতর মালিক বানাইতো চায়, আল্লায় যারে জাহান্নাম থাকি বাঁচাইলিতো চায়, ইউফাক্কিহুহু ফিদ্দীন, অউ মানুষটারে মহান আল্লায় দ্বীনর সাচ্চা সমুজ দান করিলায়। জুরে কও সুবহানাল্লাহ। এরে হুনো, দ্বীন জানা এক বস্তু, আর দ্বীনর সমুজ পাওয়া আরক বস্তু। মাত ঠিক আছে নি? আপনারা দেখছো, একারে আমি দেখছি, আপনারা দেখো না, দেখো কইতাম পারিয়ার না। একারে দারুল উলুম দেওবন্দ বর্তমানে পৃথিবীর মধ্যে গড়ে আপনার বড় মাদ্রাসা নায় নি? তোমরা মাতইন না, যদিও আরো আছে, কিন্তু আমরা ধরিয়া নিছি আপনার ই এশিয়া মহাদেশর মধ্যে সবচেয়ে বড় মাদ্রাসা। অউ জাগাত পড়িয়া আইয়া, এরপরে দাড়ি দুড়ি কাটিয়া বেনমাজি অইয়া ঘুরের ইলা মানুষ আমি দেখছি একবার, কউক্কা নাউজুবিল্লাহ। তে তার জানার কমি আছে নি? তে কম জানা আছে নি? মাতইন না? একারে সৌদি আরব গিয়া মসজিদে নববীর ধারো থাকের, আমি নিজে পাইছি, আমি গিয়া, হ্যাঁ, যে আমরার বিল্ডিং একারে আপনার হরম শরীফর ধারো প্রায়, আর হজো যাওয়ার বাদে অউ বিল্ডিংর আপনার আইজ আপনার 10-12 বছর থাকিয়া আপনার অউ বিল্ডিংর চকিদারি করে বা দারওয়ানি করের বেটা বাংলাদেশর চাইরটা মানুষ, চাইরোটা বেনমাজি, একবার কউক্কা নাউজুবিল্লাহ। তাইলে হরম শরীফে আর মদিনা শরীফে আর দেওবন্দে মানষরে সমুজ দিতো পারবো নি? মাতইন না কেনে? আপনারার গাঁওত ইলা মানুষ আছে, গরিব, খাইতো পারের না, একত খাইলে আরো কত খার না, কিন্তু পাঁচ ওয়াক্ত নমাজ পড়ে, আছে নি না নাই? আছে নি না নাই? হ্যাঁ, এরলাগি সমুজ ইগু বড় কঠিন বস্তু। সারা রাইত ওয়াজ হুনবায়, এশার নমাজ পড়া সম্ভব অইতো নায়। বাড়িত বইয়া আপনে পৃথিবীর সবচেয়ে বড় আলিমর ওয়াজ হুনবায়, তুমার নফসে তুমারে সমুজ দিতো পারতো নায়। এরলাগি সূত্র কইয়া যাইয়ার, "মান ইউরিদিল্লাহু বিহি খায়রা ইউফাক্কিহুহু ফিদ্দীন।" আল্লায় যে মানষর লাগি বালাই করতো চায়, আল্লায় যার লাগি দুস্তি করতো চায়, আল্লায় যার লাগি বালাই করতো চায়, আল্লায় যার লাগি জাহান্নাম থাকি যারে বাঁচাইতো চায়, আল্লায় যারে জন্নতর মালিক বানাইতো চায়, অউ মানষরে আল্লায় দিনর সমুজ দান করে রে ভাই। একবার কও না সুবহানাল্লাহ। এখন কথাটা আবার ঘুরো, আবার ঘুরো কুয়া। হ্যাঁ, আল্লায় যার লাগি চাইন, তানে দিনর সমুজ দেইন। এখন আপনে আমিয়ে সমুজ পাইতে অইলে আমরার করণীয় কাম আছে নি না নাই? বলে আল্লায় দিলাইবা নি না? আমরা কিতা করা লাগবো? আল্লায় কইছে, "ওয়াল্লাযীনা জাহাদু ফীনা লানাহদিয়ান্নাহুম সুবুলানা ওয়া ইন্নাল্লাহা লামাআল মুহসিনিন।" আল্লায় কইরা, ও আমার মুসলমান অকল, একবার কান ভরিয়া হুনো, দিনর সমুজ পাইতে অইলে আপনার আমার করণীয় কাম কি? আল্লায় কইছে, "ওয়াল্লাযীনা জাহাদু ফীনা", আমার যে বন্দায় দিনর কাম, দিনর সমুজ পাইতে গিয়া, আল্লার গেছ থাকি দিনর সমুজ পাইতে গিয়া, যে বন্দায় জেহাদ করবো, কোশিশ করবো, মেহনত করবো, মজা খেদা করবো, জান খাবাইবো, মাল খাটাইবো, আল্লায় কইরা, তারে আমি দিনর সমুজর যত রাস্তা আছে, সব রাস্তা আমি তার জন্য খুলিয়া দিলাইমু। একবার কউক্কা সুবহানাল্লাহ। এখন কথাগুলা শুরু অইছে, আবার অইছে মাত। এখন আপনে যে জেহাদ করতায়, আপনে যে জেহাদ করলে আল্লায় সমুজ দিবা, আর আল্লায় যারে ইচ্ছা করইন তারে সমুজ দেইন। এখন এই জেহাদ করতে অইলে কার লাগি জেহাদ করতাম বুঝা লাগবো না, না? থুড়া মাতইন না? আমরা মনো করি আর ফিলিস্তাইনে খালি ইসরায়েলর লগে লড়াই করের, জেহাদ করের, ইটার নাম খালি জেহাদ না, ইটা অইলো অইন্য ব্যাপার। ইটা অইলো আইজ জেহাদরে মানষে অপব্যাখ্যা করে, আর বিশেষ করিয়া বিভিন্ন অইন্য ধর্মাবলম্বী মানষেও জেহাদরে অপব্যাখ্যা করে। করতে করতে এখন একটা ছেলে আর একটা মেয়ে যদি ভিনধর্মী দুইটায় বিয়া অইযায়, তারারে ওইগুরেও কয় তারা লাভ জেহাদ, কউক্কা নাউজুবিল্লাহ। কয় নি না, না? মাতইন না কেনে? অইন্য লাভ জেহাদ কিতা? ইটা একটা বেআন্দাজি মাত। হ্যাঁ, জেহাদ একটা পবিত্র শব্দ, কোরআনি শব্দ। জেহাদ কাহাকে বলে? আমার ভাই অকল আর বুজুর্গ অকল, আল্লার রসুলে ফরমাইছইন, "আফজলুল জেহাদ জেহাদুল হাওয়া।" সবচেয়ে বড় জেহাদ অইলো মানুষে আপনার তার কুপ্রবৃত্তি থাকি বাঁচিয়া, পশুত্ব স্বভাব থাকি বাঁচিয়া, মানুষে নাফরমানি থাকি বাঁচিয়া, কুসংস্কার থাকি বাঁচিয়া, সুষ্ঠু মানুষ অইতে গিয়া মানুষে তার মনর লাগি যে জেহাদ করে রে ভাই, অউ জেহাদটা অইলো সবচেয়ে বড় জেহাদ। একবার কউক্কা সুবহানাল্লাহ। এখন একটা মেয়ে, একটা আপনার ছেলে, দুইটা ভিনধর্মী অইলা, মনো করইন একটা মুসলমান, একটা হিন্দু বালা। এখন যে মুসলমানে আপনার অবৈধ প্রেম প্রীতি করলো একটা আপনার হিন্দু মেয়ের লাগিয়া, ইগিয়ে ইসলামর বারা কাম করছে না নি? মাতইন না কেনে? ইগিয়ে নাফরমানি করছে না নি? সুতরাং অগুর নাম জেহাদ যদি কওয়া যায়, তাইলে ইমান যাইবোগি না নি? শরীয়তর বাদ কাম করার বাদে এগুরে যদি মানষে, আমরা যদি কেউ জেহাদ কই, তাইলে বেইমান অইযিবো মানুষ। কারণ ইগিয়ে তো একটা হারাম কাম করছে। ইগু আবার লাভ জেহাদ কিলা অইবো? দুনিয়ার মানষে বেকা চউখে দেখিয়া ইটা বিকৃত শব্দ ব্যবহার করের। জেহাদ একটা পবিত্র শব্দ, প্রত্যেক মুসলমানর লাগি জেহাদ করা ফরজ। 1 নম্বর জেহাদ অইলো জেহাদ ফিন নফস। মানুষ রে, তুমার আমার ভিতরে লালচ আছে। হে মানুষ, দুনিয়ার মানুষ, জেহাদ ছাড়া মানুষ মানুষ অইতে পারে না। প্রত্যেক মানষর ভিতরে কাম প্রবৃত্তি আছে, ক্রোধ আছে, লোভ আছে, মোহ আছে। এইগুলার লাগি তুমি যুদ্ধ জেহাদ করার নাম অইলো জেহাদ। এইগুলা না করলে মানুষ মানুষ অইতো পারে না। যদি নফসর গুলামিত্ব মানষে স্বীকার করে, এই মানুষ জানোয়ার থাকি আরো বাদ অইযায়। এরলাগি প্রত্যেক মুসলমানে ইমানদার বনতে অইলে, প্রত্যেক মুসলমানে ইসলামরে মানতে অইলে, তার লাগি 1 নম্বর ফরজ অইলো জেহাদ। মুসলমান, একবার কউক্কা সুবহানাল্লাহ। যেমন আইজ মানষে সুদ খায়, ঘুষ খায়, মদ খায়, গাঞ্জা খায়, ব্যভিচার, রাহাজানি, মারামারি, কাটাকাটি, এইসব করে কিতা লাগিয়া? তার মনর ধুকায় না নি? মাতইন না কেনে? কারণ তার ভিতরে আছে লোভ, তার লোভে তারে দাসত্ব স্বীকার করার, হে লোভর গুলাম বনছে। এখন মানষর মাল মারিয়া খার, ধন মারিয়া খার, ঠগিয়া খার, ইগুলা থাকি বাঁচার লাগি তার মনর লগে হে লড়াই করার দরকার আছে নি না নাই? থুড়া খানা কও না। হ্যাঁ, আছে। এই জিনিসটা আমরার মাঝে নাই করি এই বিকৃত রূপ ধারণ করছে। আইজ মুসলমানর যুবক যুবতীর বায়সা কুয়া, তারা আপনার নফসর গুলামিত্ব স্বীকার করিয়া এই জেহাদ না করার কারণে এক ছেলে আপনার একটা ভিনধর্মী মেয়ের পর্যন্ত গিয়া পৌঁছিল। এর মাঝে কারণ অইলো হে লোভর কামর বশীভূত অইগেছে গিয়া, কাম শক্তির গুলাম অইছে, আল্লার গুলামিত্ব থাকি বার অইগেছে, ইসলামর বাউন্ডারি থাকি বার অইগেছে। এক ছেলে আপনার সুদর মধ্যে গেছে, হে নাফরমানির দিকে দিকে গেছে, পরর মাল মারিয়া খাওয়াত গেছে, তার পিছনে কারণ অইলো হে আপনার লোভর গুলাম অইছে রে ভাই। কিন্তু লোভের পরিণতি বড় ভয়ঙ্কর, লালসর পরিণতি বড় ভয়ঙ্কর। উদাহরণস্বরূপ এক ঘটনা আপনাইন্তরে দেখাইতাম চাইয়ার। হজরতে ঈসা আলাইহিস সালাতু ওয়াস সালামা বড় এক নবী আছলা না নি? থুড়া সারায় মাতিবা। হ্যাঁ, যে ঈসা আলাইহিস সালামে মরারে যুদি কইতা, "কুম বিইজনিল্লাহ", তাইলে কবর থাকি মরা জিতা অইযিতো, ইটা আমরা হুনছি না নি? থুড়া খানা কইন না। অউ ঈসা আলাইহিস সালাম একটা ঘটনা মুখতসর হুনউক্কা। একদিন এক সফরো বারাইছইন, আর এক গ্রামীণ এক লুভী মানুষ, গ্রামর এক লুভী মানুষ, হে কইছে, "হুজুর, আইজকু আপনার লগে আমি থুড়া সফর করতাম।" হুজুরে নবী হিসাবে তারে লগে লইছইন, চলছইন। তো এখনকুর জমানাত রাস্তাঘাটে খাওয়ার বস্তু মিলে, তখন ইলা মিলছে না। ঈসা আলাইহিস সালামে তান বেগর মধ্যে কিছু খানি লইছইন, রুটি তিনটা লইছইন, আর কিছু পানি উনি লইছইন, তারে লইয়া ছুটিছইন। আর পায়ে আটিয়া যাওয়া, যাইতে যাইতে প্রচুর জাগা আটিয়া যাবার বাদে, এক জাগাত যাবার বাদে খুব ঘুম আইছে, আর তৃষ্ণার্ত অইছইন, পিপাসিত, ক্ষুধার্ত অইয়া অউ জাগাত বইয়া আর কইছইন, "ভাই, থুড়া খানি দিও যনে খাইলাই।" বেগ বার করছইন, বার করিয়া বার করছইন তিনটা রুটি। বার করিয়া রুটি তিনটা বার করিয়া একটা তাইন খাইলা, আর একটা তারে দিছইন। আর এক রুটি রইছে অখান বেগো রাখছইন, দুইওজনে খাইয়া থুড়া ঘুম আইছে হুতিছইন। আর এই যে লুভী মানুষ ইটায়, ইগে যেমনে রুটি একটা খাইছে, বালা মজা লাগছে, পেটো ক্ষুধা লাগছে, আর তাইন ঘুমাই গেছইন দেখিয়া, আর খলে খলে উঠিয়া বেগো থাকি রুটি অখান বার করি খাইলছে, খাইয়া আর ফিরিয়া হে হুতি রইছে। একটু পরে হজরতে ঈসা আলাইহিস সালামর ঘুম ভাঙ্গিছে। ভাঙ্গার বাদে তারে আপনার সামান জোগাড় করাত লাগছইন, চাইয়া দেখইন রুটি ইখান তো নাই বেগো। এখন চিন্তা করলা, হে আর আমি ছাড়া তো ইনো কেউ নাই, তে তো নিশ্চয় হে খাইছে। একটা কথা আছে না নি, চউখে চউখে চাইয়া বাঘেও গরু ধরে না, তা কইন না নি মানষে। এখন তারে কিলা কইতা বা রুটি খান তুই খাইছত, বুঝ পাইতরা কিন্তু কামটা হেউ বলাইছে। অউ জিকাইছইন, "ভাই, আমরা ঘুমাইবার সময় তো রুটি একটা বেগো থইলাম, এখন উঠিয়া দেখি নাই, ইখান কিতা অইলো, তুমি জানো নি, কিচ্ছু দেখছো নি?" কইলো, "জি না হুজুর, আমি রুটি উটি দেখছি না।" চিন্তা করো, নবীর লগে এক ঠাট্টা মিছা মাতিলিছে। ঈসা আলাইহিস সালাতু ওয়াস সালামে চিন্তা করলা যে ইগু তো লুভী মানুষ, লালসে তারে বশীভূত করিলাইছে, যাউক, হয়তো নবীর মুজিজা দেখলে হক কথা মাতিলইতো পারে। কইছইন, "আচ্ছা, যুদি খাও না, তে আর কিতা করবা, যাই চলো।" তারে লইয়া ছুটিছইন, যাইতে রাস্তা বায় আটিয়া। কতখান জাগা যাওয়ার পরে আখতা দেখলা এক ছাগল, বকরির বাইচ্চা আটিয়া যার। থাবড়া মারি অগুরে ধরছইন, জবেহ করছইন, আর বকরি অগুরে আপনার মাংস উংস বার করিয়া আর পাক করছইন তারে লইয়া, আর পেট ভরিয়া দুইজনে মাংস খাইয়া, পড়ুক্কা, সাল্লাল্লাহু আলা ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। থুড়া খিয়াল করো কুয়া, লালসে মানষরে কারো নিয়া বসায়। মাংস সারা খাওয়ার পরে অউ তা আবার তাইন হাড্ডি অগুন জমা করিয়া এখানো, অউ নিজে আপনার হাড্ডিরে সম্বোধন করি কইলা, "ও বকরির হাড্ডি, আমি নবী ঈসা আলাইহিস সালামে তুমারে কইয়ার, অনতিবিলম্বে বহুকমে খুদা তুমি পূর্ণাঙ্গ একটি বকরি অইয়া আবার চলিয়া যাও।" কওয়ার সাথে সাথে হাড্ডি থাকি বকরি এগু আখতা অইগেলো গি। একবার কও না সুবহানাল্লাহ। আর দেখা যায় বকরি অগু দৌড়াইয়া গেছে গিয়া। অউ ইলা ফিরাকি দেখলে আমরা কুনু আর মাতিতে আর মানিলাইমু না নি, মাতো না কেনে? তাইন তারে কইলা, "এ বেটা, অউ যে আল্লায় হাড্ডি থাকি বকরি অগু বানাইয়া আবার জীবিত করিয়া আটাইয়া নিলা, অউ আল্লার বায় চাইয়া কও চাই তুইন দেখছত নি আপনার ই রুটিখান দেখছত নি?" গুসা করিয়া উঠিয়া কইলো, "না করছি আপনারে আমি দেখছি না, তে বারবার কইন কিতা লাগি?" কত ঠাট্টা বেগরো চিন্তা করছইন। ঈসা আলাইহিস সালাতু ওয়াস সালামে চিন্তা করলা, অত বেগরো অগু। হ্যাঁ, যাউক, কইলা দেখি আরো হয়তো মুজিজা দেখলে মানি লইবো। আরো কতখান জাগা অ্যাডভান্স অইয়া, মনো করইন আপনারার অলা আনুয়া লাখাইন এক নদী সামনে পড়ছে, নদীটা পুরা পানিয়ে পরিপূর্ণ, আর কুনু বাহনও নাই পার অইতা। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম চিন্তা করলা কিলা পারনি যায়। ঈসা আলাইহিস সালাতু ওয়াস সালাম লগে লগে আল্লার বন্দারে কইলা, "ভাইরে, চক্ষু মুজো চাই, চক্ষু মুজো চাই।" বেটায় চউখ মুজিলো, আর তাইন তার হাতর মধ্যে ধরলা, পানির উপরে দিয়া আটিয়া ওপার থাকি ওপার অইলা। ওপার অওয়ার পরে কইলা, "চউখ খুল চাই।" খুলার বাদে দেখলো পানি বায় আটি আইছে, কউক্কা সুবহানাল্লাহ। অউ তারা কইলা, "এ বেটা, যে আল্লায় তোরে আমারে পানির উপরেদি আটাইয়া নদী পার করলা, অউ আল্লার বায় ডরাইয়া একবার কছ না, রুটি খান তুই খাইছত নি রে বা?" আরো গরম অইছে। কয়, "আপনে আমারে ছাড়ি দেউক্কা, আমি যাইয়ার গিয়া। আপনে আমারে লইয়া এক ঢং শুরু করছইন।" চুরর বাউগর বড় গলায় একটা মাত আছে না নি বা? ঈসা আলাইহিস সালামে চিন্তা করলা, "বাপরে বাপ, মরা জিতা করিয়াও দেখাইলাম, নদী পার করিয়াও দেখাইলাম, কত ডাট্টা বেগরও মানের না, না নি?" অউ কইছইন না, এগুরে আর ইতা কাম অইতো নায়, এগুরে লালচ দেখানি লাগবো। কারণ এগু লালচর গুলাম, লোভ না দেখাইলে কাম অইতো নায়। কইলা, "রে বাবা, আইচ্ছা যাইবার কাম নাই, যখন করায় খাইছো না তে চলো, আর তুমারে ইতা মাতিতাম নায়।" আর একটু জাগায় অ্যাডভান্স অইয়া গিয়া দেখইন, এক জাগাত প্রচুর বালু পড়িয়া আছে। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম বালি অকল এক জাগাত জমাইয়া একটা স্তম্ভ বানাইলা, এক ঢের লাগাইলা। লাগাইয়া বালির স্তম্ভরে সম্বোধন করি কইছইন, "হে মাটির স্তম্ভ, বালুর স্তম্ভ, আমি নবী ঈসা তোমাকে হুকুম দিতেছি, বহুকুমে খোদা, তুমি তাড়াতাড়ি সোনায় রূপায়িত হয়ে যাও।" কওয়ার বাদে দেখা যায় আস্তা বালির ঢের অখান সোনা অইগেছে। একবার কও না সুবহানাল্লাহ। এখন সমান তিন ভাগে বাটিছইন। ঈসা আলাইহিস সালামে সমান ভাগে তিন ভাগে বাটিলা, বাটিয়া কইলা, "এ বেটা, অউ এক ভাগ তুমি লইয়া যাওগি এক অংশ, আর এক অংশ অউ আমিও নেই গিয়া, আর এক অংশ থাকউক, যেগিয়ে রুটি খাইছে হেতার নিবো।" বুঝা গেছে নি মাত? এখন আর জারতো পারছে না। কইলো, "হুজুর খারাপ পাইবা না, রুটি আমিও খাইলিছি।" দেখছো নি কারবার? লালচ কাহাকে বলে? এখন আপনারা চিন্তা করউক্কা, নবীয়ে কইছইন মাটিরে সোনা অও, সোনা অইগেছে। অউ যাইন মাটিরে সোনা অও কওয়ার বাদে সোনা অইলো, তারার গেছে ই সোনার কুনু দাম আছে নি? মাতইন না? তারার গেছে সোনা, মাটি, রূপা, সারাও তো এক দাম না নি? কুনু দাম নাই। অউ হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম আল্লার বান্দারে কইছইন, "ভাইরে, যখন সত্য কথাটা বলে দিলায়, আমার সোনার কুনু প্রয়োজন নেই, তুমি তিন অংশ লইয়া যাও।" যে বেটা এক রুটি দেখিয়া মাথা জাগাত রাখতো পারছে না, আপনারা কইন চাই সোনার ঢের দেখিয়া অগুর মাথা জাগাত আছে নি? এখন আর মাথা বেগরও কাম করের না, না নি? তাইন তো তারে সোনা গছাইয়া গেছইন গিয়া। এখন সোনার ঢের নিতো কিলা আর থুইয়া যাইতো কিলা? থুইয়া গেলে কুনুকে মারি দিতো পারে, আর লইয়া যাইতো বস্তা বাস্তাও লগে নাই, করতো কিতা? বড় এক চিন্তাত পড়ছে। হে সোনা লইয়া পাগল। এখন বউত মানুষ মাল জমাইয়া দেইন না গরিবরে, বাদে ইতা লইয়া পাগল থাকইন না নি বা? মাতো না কেনে? যাউক, এখন চিন্তা করতে করতে কইছে, "আল্লায় আর যেতা করইন করবা, লঙ্গিও খুলি দেই, না নি? ই লেংটা সেংটার বাটো নাই।" লঙ্গি খুলিয়া লইছে, সোনার গাইট বান্ধিয়া যার, আরো তার লাখান তার ডিপার্টমেন্টর দুইটা দেখিয়া কইছইন দে, "ইগিয়ে অত বড় গাইট নের তে তো মাল আছে, যে পজিশনে লেংটা দৌড়ার, না নি?" হেরা আইয়া আগ বাড়িয়া কইছইন, "ওবা কিতা নেও অত রাইতকুর সময় অত বড় গাইট দেখি খুলো চাই।" দেখছে বাপটা বালা নায়, না নি? অউ কইছে, "ওবা চাও, আমি এক বস্তা সোনা নিয়ার, বেড়াছেড়া করিও না, কে মরবায়, কে বাঁচবায়, সুজা দিতাম নায়।" কইছে, "এখান কথা তুমি তাইন সারা সমঝোতা করিলাও, সংলাপ করিলাও। চলো বসো, সোনা এক গাইট আছে, বাটিয়া তিন ভাগ করিয়া তিনোজনে আমরা লইয়া যাইমু। তুমি তাইন দুইজন, আমি একজন, তিনজন আছি, কুনু দরবার বিদ্রোহর দরকার নাই, সংলাপর মাধ্যমে বাটাবাটি করি লাইমু।" কইয়া সোনার গাইট থইছে, তার মাথাত শয়তানি চিন্তা আইছে। শয়তানি চিন্তা আওয়ার পরে লগে লগে হে বুদ্ধি দিছে, কইছে, "যাও, নিকটে একটা বাজার আছে, ওখান থাকি গিয়া এক ডিবা মিষ্টি নিয়া আসো। মিষ্টি মুখ করার পরে হাসি খুশি করিয়া, উভয় সারার সম্মতিক্রমে আমরা হাসি খুশি করিয়া ডিস্ট্রিবিউশন করমু।" কইয়া এক বেটারে দিছে মিষ্টি আনাত, আর লগর এগুরে কইছে, "যা, বালা দুইটা লাঠি আনগি যা।" কি কইলো, কিতা করতে? কইলো, "ই বেটায় মিষ্টির ডিবা লইয়া আইবা, ফাল মারি উঠিমু, মাথা বেরি ডান্ডা দিমু, তারে মার্ডার করি লাইমু, আর তোর আমার দুই ভাগে বাটিয়া নিমু।" বুদ্ধি বালা বার অইছে না নি? মাতো না কেনে? আর ই বেটা যেগে যার মিষ্টি আনতো, সারাও তো শয়তান হাক বুলি তো লুবি নানি। হিগে মনে মনে কইলো, "দেখরায় নি কারবার, দুই বাট আপনার, তারা দুই বাট আপনার সমান ভাগে তিন ভাগে ভাগ করতা, আর বইয়া বইয়া মিষ্টিও খাইতা, আর সমান ভাগে বাট অইতো।" কইছে, "থুড়া বিষ ফুরাইয়া লইয়া যাই, তারা দুইওটায় খাইবা, আমি বইয়া চাইমু, দুইও কুত্তা মরি যাইবা, আমি একলা মারি দিমু।" হিগু আরো শিয়ান। মানষে কইন নানি, বুড়িয়া মরার তলেদি সাপ। যাউক, হে তার বিষ ফুরাইয়া লইয়া আইছে, আর এরা তো লাঠি লইয়া বওয়াত। খালি দারো আবার বাদেউ লাফ মারি উঠিয়াউ দিছইন মাথাত ডান্ডা। এগুরে মার্ডার করি লাইছইন, রইছইন দুইজন নানি? মাতইন না? এখন ই দুইজনে কইলা, "আর কুনু চিন্তা নাই, এরে তো কাম বাট তো দুইটা অইবো, চলো আগে মিষ্টি খাইলাই।" এখন ই বেটায় তো তার কাম আগুয়াইয়াও আইছে। এখন মিষ্টি মুখো বিশালা মিষ্টি দুইওজনে দুইটা খাড়ানির বাদে ইনটা না রইছইন নি? মাতো না কেনে? যেমনে দুই মিষ্টি দুইওজনে গলার তল করছইন, দুই সায় দুইজন ঢলিয়া পড়লা, এক জাগাত তিন লাশ জমিল রে ভাই। মিষ্টি জাগাত কেবলা খাইলা, দুই বায় দুইটা লাশ পড়িয়া পড়লা, সোনার ঢের জাগাত রইল রে ভাই। এর কারণে বেটায় কইছে, লোভে পাপ, পাপে মৃত্যু। আপনার আমারে আল্লায় কইছইন, "ফাআম্মা মান তাগা ওয়া আসারাল হায়াতাদ দুনিয়া ফাইন্নাল জাহিম হিয়াল মাওয়া।" তুমরারে আমি কইছি, সুদ না, ঘুষ না, মদ না, গাঞ্জা না, ব্যভিচার না, রাগারাগি না, মারামারি না, কাটাকাটি না, নফসর গুলামিত্ব স্বীকার করিও না। আইজ তুমরা গুলামিত্ব স্বীকার করিয়া এইদিকে তুমরার লালচে অ্যাডভান্স করি লাইছে। ইয়াদ রাখিও, নতিজা তুমরার ভয়ঙ্কর অইবো। হে সুদ খানেওয়ালা মানুষ, হে ঘুষ খানেওয়ালা মানুষ, আইল ঠেলাঠেলি করনেওয়ালা মানুষ, আমার আল্লায় কইছে, "ফাআম্মা মান খাফা মাকামা রাব্বিহি ওয়া নাহান নাফসা আনিল হাওয়া ফাইন্নাল জান্নাতা হিয়াল মাওয়া।" এই কথা আইজ মানষরে বুঝানি যায় না। আমার আল্লায় কইছে, যে মানষে তার অন্তরো মহান আল্লার ভয়রে জাগা দিলাইলো, ওয়া নাহান নাফসা আনিল হাওয়া, তার পঞ্চরিপুরে হে সংযমর মধ্যে আনিলাইলো, তার নফসর ভিতরে যে কাম প্রবৃত্তি, ক্রোধ প্রবৃত্তি, তার নফসর মধ্যে যে লালচ আছে, তার নফসর মধ্যে যে এই শত্রুগুলা আছে, এইগুলারে যদি কন্ট্রোল দিয়া নাফরমানি থাকি নিজে নিজরে বাঁচাইয়া, এই নাফরমানি থাকি বাঁচিয়া যদি হে আই যিতো পারে, আমার আল্লায় কইরা, "ফাইন্নাল জান্নাতা হিয়াল মাওয়া।" গোলাম রে, তুমার লাগি আমি জন্নত ঠিকানা বানাইয়া রাখছি। কউক্কা সুবহানাল্লাহ। পড়ো একবার, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমি মূল আলোচনাত আছলাম সবর আনিত তাআত, আল্লার বিধান মানতে গিয়া ধৈর্য অবলম্বন করাটা অইলো 1 নম্বর সবর। আইজ মুসলমানর মাঝে সেই সবর নাই, এই ধৈর্য নাই, নমাজর লাগি ধৈর্য নাই, আল্লার মুসলমান অকল রোজার লাগি ধৈর্য নাই। ট্রেডিশনাল মুসলমান, ট্রেডিশনাল নামাজ, মন ইচ্ছার নামাজ, ইচ্ছাধীন নামাজ। আল্লার বিধানর নামাজ পড়তে অইলে নফসর জেহাদ করা লাগে রে ভাই। মুসলমানে নফসর জেহাদর নামাজ পড়তে চায় না মুসলমান। ফজরর অক্ত জিরো দেখা যায়, ফজরর অক্ত বাড়িত ঘুমাইলায়, হে নামাজি নায়, নফসর গুলাম তুমি। তুমারে যে ফজরর অক্ত তুমার নফসে উঠতে দিলো না, জানিয়া রাখো তুমার ইমান মগলুব অইছে, তুমার নফস গালিব অইগেছে গিয়া, তুমার ইমান হিটা অইছে, তুমার নফস মুটা অইছে, যার কারণে তুমার নফসে তুমারে গুলাম বানাই দিছে। এরলাগি আমার আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, ও মুসলমানর মহিলা এবং পুরুষ, কও তুমরা জন্নতর দূরত্ব কতখান? সাহাবায়ে কেরামে কইন, আমরা জানি না, ইটা আপনে আর আল্লায় জানইন। নবীজি কইছইন দুই ফাড়া, একবার কইতা নানি সুবহানাল্লাহ? আরো জোরে কও, আরো একবার সুবহানাল্লাহ। কিছু আপনার কেউ মনে করইন সুবহানাল্লাহ, ইটা আগর গুরে কউক্কা, আমরা কিতা লাগি কইতাম? সুবহানাল্লাহর ফজিলত তো আগে কই দিছি, সুবহানাল্লাহর ফজিলত তো আগে কইছি। যাউক, এখন থুড়া খিয়াল করো আমার ভাই, আপনে আমি থুড়া চিন্তা করো, নবীজিয়ে কইলা, কও জন্নত ইখান কতখান দূরই? সাহাবায়ে কেরামে কইন, আপনারা জানইন, আমরা নায়, আল্লায় জানইন। নবীজি কইছইন দুই ফাড়া। আরো একবার পড়ি সুবহানাল্লাহ। সাহাবায়ে কেরামে প্রশ্ন করছইন, কিভাবে ই দুই ফাড়া মারি যাইতাম? নবীজি কইরা, পয়লা ফাড়া মারো তুমার নফসো, অর্থাৎ তুমার নফসে যে নমাজ পড়তে দে না, তুমার নফসে সুদ খাইতে দে, বাধ্য করিলায়, এই মনরে তুমি কন্ট্রোল দেও, কন্ট্রোল দেও, কন্ট্রোল দেও। ভাইরে, কেউ কেউরে জাহান্নামো টানিয়া নে না। একমাত্র আমরা ই নফসর গুলামিত্ব স্বীকার করছি, মন চাহে জিন্দেগির গুলাম বনি গেছি গিয়া, মনে যেলা কয় অলা জিন্দেগি বানাইয়ার। আস্তা রাইত মানষর গেছে ওয়াজো গেলে কইন, "হুজুর নমাজ সম্পর্কে ওয়াজ, হুজুর পর্দা সম্পর্কে ওয়াজ।" মৌলভী সাবে গলা ফাটাইয়া, আয়োজন করিয়া, মেহনত করিয়া, নমাজর ওয়াজ করিয়া গেলা। আপনে আমি নমাজ পড়তে পারি না রে ভাই, কেনে পারি না? মনে মানে না। এরলাগি নবীজিয়ে ফরমাইতরা, মারো নফসো ফাড়া, 1 নম্বর ফাড়া নফসো মারবায়, 2 নম্বর ফাড়া আল্লায় তুমারে জন্নতো মারাইয়া দিবা। কউক্কা সুবহানাল্লাহ। এরলাগি ওয়াজ হাজার হুনো, ওয়াজ হাজার জানো, মন যদি কন্ট্রোল অইতো নায়, নফসরে কন্ট্রোল দিতায় নায়, আমার ভাই অকল, আমল করা তুমার লাগি অইতো নায়। এরলাগি 1 নম্বর মাত অইলো সবর আনিত তাআত, আপনার 2 নম্বর অইলো সবর আনিল মাসিয়া, গুনা থাকি বাঁচতে গিয়া ধৈর্য অবলম্বন করা। হ্যাঁ, আইজ পর্দার ওয়াজ বেজান করা অয়, যদিও আজকেও আমারে কওয়া অইছে বা রুটিনো দেওয়া অইছে, কিন্তু কে পর্দার বিধান মানে? কইন চাইন প্রত্যেকটা মহিলার লাগিয়া তার ইমান ইসলাম বাঁচাইয়া জন্নত পর্যন্ত যাওয়ার লাগিয়া, বালিগ অওয়ার বাদ থাকি লইয়া মউত পর্যন্ত একজন মহিলার লাগিয়া পর্দার হিজাবর বিধান ইখান মানা ফরজ নায় নি? মাতইন না কেনে? ফরজ নায় নি? আইজ কে মানে রে ভাই? আইজ মানে কে? হ্যাঁ, কত ঢঙ্গে সঙ্গে কওয়া অয়, মানে কে? কেনে মানে না? আমরার পিছনে চাইর দুশমন, 1 নম্বর নফস, 2 নম্বর অইলো শয়তান, 3 নম্বর অইলো পরিবেশ, 4 নম্বর খাসলত রে ভাই। আইজ পরিবেশে বাউন্ড করছে মুসলমানর বাইচ্চাইন্তরে, পরিবেশে বাউন্ড করছে মুসলমানর মহিলা মেয়ে অকলরে, পরিবেশ গান্দা বানাই দিলাম ও মুসলমান। যার কারণে আপনে অনো আপনার গজল পড়াও পাঁচ পুয়া পাইবায়, গজল পড়াও যুদি চাইলে আপনার 10টা পাইবায়, কোরআন শরীফর সূরা ফাতিহার তিলাওয়াত করাও একটা বার করা সম্ভব নায়। সব জাগাত এই মহামারী দেখা দিছে। কারণ যে মহিলার ঘর থাকি জন্ম লইয়া আইছে, তাইও জানে না। হ্যাঁ, السعيد من، আপনার الشقي من شقي في بطن أمه। নাফরমান গান্দা মার পেটো বনিয়ায়। হ্যাঁ, এই যে নাফরমান গান্দা মার পেটো বনিয়ায়, মা বেপর্দা, মার জীবনর নমাজর না, কারণ এই মায় যে কিরাত দিয়া নমাজ পড়ের, পৃথিবীর কুনু আলিমে ফতুয়া দিবা নি কথা? মুসলমানর মার সুরে ফাতিহাগু শুদ্ধ অইলো না, মুসলমানর বেটার সুরে ফাতিহা শুদ্ধ অইছে না, কোরআন যেখান পড়ে ইখান শুদ্ধ অইছে না। দারুল উলুম দেওবন্দ না, পৃথিবীর কুনু বন্দে ইয়া ফতুয়া দিতো নায়, ভুল কিরাত পড়িয়া ইগুর নমাজ অইছে রে ভাই। কারণ নমাজর লাগি কিরাত সহি অওয়া ফরজ নায় নি? থুড়া খানা কই না, থুড়া জুরে মাতো না। কুন বেটায় বিয়া করতে সময় গিয়া জিকাইছলো, দেখি চাইন নমাজর সুরা তিনটা কও, অগুন ঠিক নি? ইগুন ঠিক যুদি অয় না, তা অইলে তো তুমারে লইয়া আমার চলাও বেকার, কারণ তুমার জীবনর নমাজ অইতো নায়, আর তুমার অয় না তে তো আমারও অইতো নায়। দুইজন যাইমু, هن لباس لكم وأنتم لباس لهن। দেখি পাইবায় নি আস্তা আপনার বরাক ভ্যালিত কজন পাইবায় যে গিয়া নমাজর ট্রেনিং তার বেটিরে লইছে? না, ই কুনু, ই যে কুনু মাতউ নাই। হে বন্ধু বান্ধব লইয়া যাইবো, টি পার্টি অইতো, দেখতো অগু কেমন বেপর্দা কতখান আছে, অগু আপনার নায়িকা লাখাইন আছে কি না, অখান দেখবো না। আর আল্লার রসুলে বলছা, "فاظفر بذات الدين", তুমরা দিনদারিরে অখান অগ্রাধিকার দিও। হ্যাঁ, বেটিন বিয়া করতে দিনদারিরে অগ্রাধিকার দিও। আমার ভাই, এই যে ওয়াজে কাম দে না, এর পিছনে সবচেয়ে বড় মহামারী দেখা দিল। আইজ সবাহি মক্তবো আমরা মুসলমানরে পূর্ণাঙ্গ নমাজ শিক্ষা দিতাম পারি না, কারণ সবাহি মক্তবর কুনু গুরুত্ব মুসলমানর গেছে নাই। এক মেসাবর গলার মধ্যে 150-200 হুরুতা লাগাইয়া থইছো, মেসাবে সবক লইবার আগে ইগু ইংলিশ স্কুলো যাইতো, এর কারণে পড়াইবার সময়ও নাই, পড়িবার সময়ও নাই, বাড়িত কুনু তালিম নাই, মায়ও জানে না, বাপেও জানে না। ইসলাম বরবাদ অইযারগি মুসলমান এই বাইচ্চা অবস্থায় রে ভাই, মার পেটো থাকি নষ্ট অইয়ার, বেনমাজি বেটির ঘর থাকি জন্ম লইছে, বেপর্দা বেহায়া মহিলার পেটো থাকি জন্ম লইছে, ইগুরে আপনে শুদ্ধ করি সূরা তিলাওয়াত করানি সম্ভব নায়। নতুবা আইজ ইলাও আপনার বাইচ্চাইন আছইন, মাত্র 5 মাস 6 মাসে পুরা কোরআনর হাফিজ অইতরা। কউক্কা সুবহানাল্লাহ। অউ আমার বাড়ির ধারর এক মাদ্রাসা, অউ কত তারিখ তারা ওয়াজর ডেট দিছি তারারে, অউ আপনার তারা কইলা, "হুজুর, আল্লার শুকুর, অউ 9 মাসে বেটা ইবার হাফিজি ফুরাইলিছে, আর আরো 2 মাস অইছে দৌরাও ফুরাইলাইছে, ইফিরা আপনারা দস্তারবন্দি দিবা।" একবার কইতা নানি সুবহানাল্লাহ। হে কুন মার পেটো ধরলো, আর তুমার ইগে বেড়ে বিন্যাসর গুড়ি পায় না, কুন মার পেটো ধরলো? কারণ কিতা? আম গাছো কাটল ধরে নি রে ভাই? এরলাগি আমার ভাই, আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, আমার সারা মাতর নিচুড় অইলো, নফসর লগর জেহাদ অগু মুসলমানে শুরু করো। বাইচ্চাইন্তরে মুসলমান, দুনিয়ার যে কুনু প্ল্যাটফর্মো নেও, পয়লা ফাউন্ডেশন খান, ইসলামিক ফাউন্ডেশন খান মজবুত করো। আফসোস লাগে, বাপে স্কুলর পয়সা দে, বাপে স্কুলর খবর লয়, আমার বাইচ্চার কতখান অ্যাডভান্স অইলো, বাপে বাড়িত গিয়া খবর লয়, পড়াত বইলো নি, কমি কিখান আছে, টিউটার দি কিলা পুরা করা যায়, কিন্তু বুনিয়াদ ইসলামর শিক্ষা যেটা, ইটা আমার বাইচ্চা বাচ্চার অইছে নি? যদি অয় না, কাইল কিয়ামতর দিন আল্লায় আমারে জিজ্ঞাসা করবা, এর কারণে আমার কুনু চিন্তা নাই রে ভাই। আইজ পর্দার ওয়াজ তুমিতাইন হুনতায়, আমার আল্লাহ পাক রব্বুল আলামিনে কোরআনে পাকর মধ্যে আল্লায় জানাই দিতা, يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين। এখানে ডাইরেক্ট আল্লাহর আপনার কোরআন। আল্লায় কইতা, يا أيها النبي, ও আমার নবী, قل, আপনে আমার কথাখান আপনে আপনার উম্মতরে কইয়া দেউক্কা। قل لأزواجك, আপনার স্ত্রী অকলরে পয়লা কউক্কা। আল্লায় কইতরা, وبناتك, এরপরে আপনার মেয়ে অকলরে কউক্কা, ونساء المؤمنين, এবং ইমানদারর মহিলা অকলরে আপনে কইয়া দেউক্কা। এই ইমানদারর মহিলা কইতে কিয়ামত পর্যন্ত সারা মহিলারে আল্লায় একরাই দিছে রে ভাই। আল্লায় কইছে, ونساء المؤمنين। ও মা বইন অকল, একবার তুমিতাইন চিন্তা লাগাও, ভুলর মাঝে আছো, ভুলর মাঝে আছো। আল্লায় কইরা, ونساء المؤمنين। কিয়ামত পর্যন্ত আনেওয়ালা মহিলা অকলরে আপনে কই দেউক্কা, يدنين بجلابيبهن, তারা তারার সারাটা শরীরটারে একটা চাদর দি বালা করি গুরিয়া রাখিলাইতো, যাহাতে পরপুরুষে তারারে চউখে দেখে না। থুড়া কথা ভাই খিয়াল করো চাই, এই যে চাদর দি গুরার অর্থ বুরকা নায়, আর হিজাব আর পর্দা কইতে আমরা মনে করি বুরকার নাম পর্দা, চাদরর নাম পর্দা। না, এই যে হিজাব মহিলার লাগি যেটা ফরজ, ইটা আসল কথাটা অইলো একজন মহিলারে পরপুরুষর চক্ষু থাকিয়া, পরপুরুষর চক্ষু থাকি বাঁচাইতে গিয়া যে বস্ত্র দ্বারা তার সর্বাঙ্গ গুরিয়া রাখতে পারে, সেই বস্ত্রটার নাম অইলো হিজাব। একবার পড়ো, لا إله إلا الله। لا إله إلا الله। জোরে। إله إلا الله। لا إله إلا الله محمد رسول الله। ইটারে আমরা কেউ বুঝবাইছি বুরকার নাম পর্দা, কেউ বুঝবাইছি আপনার চাদরর নাম পর্দা। এখন রেডিমেড এমন একটা বুরকা, এমন একটা চাদর লাগাই, যেটা পর্দার ধারেদিও যায় না, হিজাবর ধারেদিও যায় না। আলিমর ধারো লইয়া আমরা ইটার মসলাও জিকাই না। এই হিজাবে মহিলারে আপনার, আমরা মনে করি ইসলামর এই বিধানটায় মহিলারে পঙ্গু করিলাইছে, বাড়িত ইতারে অন্ধ বানাইলাইছে। না, হিজাব এমন একটা বস্তু যেটায় আল্লায় কইরা, যদি তুমরা এই হিজাবরে মহিলা অকলে গ্রহণ করতে পারো, তাহলে আমি আল্লায় কইয়ার ذلك يعرف। আবার আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, এই হিজাব গ্রহণ করিলায় যদি মুসলমানর মহিলায়, তাহলে তাইরে মানষে চিন পাইতো নায় এবং তাইরে মানষে ইভটিজিং করতো নায়, তাইরে ফেসবুকে কল দিতো নায়, পিছনে আরকজন লাগতো নায়, কারণ এই মহিলারে চিনতো নায় যখন, পিছে লাগার কুনু কথাও আয় না। এর কারণে সতীত্বা সততা বাঁচিয়া যাইবো রে ভাই। আইজ মহিলা অকলে হিজাব মানতে রাজি নায়। ইয়াদ রাখিও মা বইন অকল, এই হিজাব যত মহিলায় মানতায় নায়, তুমি মরার লগে লগে আল্লায় জাহান্নামী লেবাস তুমার কবরর মধ্যে তুমারে আল্লায় দিবো। আল্লার নবীর মেয়ে হযরতে ফাতিমা, যানে সাইয়্যিদাতুন নিসায়ে আহলিল জান্নাহ কইছে, কিয়ামতর ময়দানো সারা মহিলা অকলর সর্দার অইবা। অউ ফাতিমায় কান্দইন আর কইন, "ও আব্বাজান, আমি বড় ডরাইয়ার, কাইল কিয়ামতর ময়দানো কাইল আমি যে সময় মারা যাইমু, মারা যাওয়ার বাদে আমার লাশ মানষে কবরো নিবা, অউ সময় তো মানষে দেখিলাইবা আমার কদ কতখান লাম্বা আছলো, আমার স্বাস্থ্য কতখান আছলো।" আল্লার নবীয়ে কইতরা, "ফাতিমা, কান্দিও না, কারণ ইটা চিন্তা করার দরকার নাই।" দেখো, ইসলাম, আপনার সাহাবায়ে কেরাম বা মহিলা অকলে মরার বাদে আপনার কবরো যাওয়ার মাঝখানোর চিন্তাও আছে, কিলা যাইতাম। নবীজিয়ে কইলা, "এ ফাতিমা, কান্দিও না, কারণ আমার ইসলামর শরীয়তো সেই বিধান আছে, একজন মহিলারে যে সময় মরার বাদে কবরো নেওয়া অইবো, অউ সময় আর তার কাফনর কাপড়র বাদে আরো একটা কাপড় দিয়া, আরো একটা কাপড় দি ঢাকিয়া নেওয়া অইবো। দুনিয়ার কুনু পুরুষে তার লাশ দেখতো নায়।" একবার কইতাম না নি সুবহানাল্লাহ? আমার ভাই, মরার বাদে লাশর সম্মান ইসলামে দিছে নি না নাই? মাতইন না? হ্যাঁ, আইজকাইল আমরার খালি পর্দা লাগাইল বাড়িত দেখবায়, আর পর্দার ভিতরে খালি বেপর্দেগি। আছে নি না নাই? নবীজিরে জিকানি অইছে, বেটি একজন ভাবির, দেওর বা হমদিক আপনারা কইন, জামাইর ছোট ভাই, যেটা অউক না কেনে, আমরার করিমগঞ্জ ডিস্ট্রিক্টর দেওর কইন, আপনারা ই সাইডো হয়তো সমন্দিকও কইন, না নি? হমদিক কইন। যাউক, এর ব্যাপারে আপনার আগলাইয়া জিকানি অইছে। বুলে, "ইয়া রাসূলুল্লাহ, একজন আপনার মহিলা, তাইর আপনার দেওর বা হমদিকর সামনে বারনি জায়েজ আছে নি?" আল্লার নবীয়ে কইছইন, "না, ইগু তো মউত।" কউক্কা নাউজুবিল্লাহ। নবীজিয়ে এর ব্যাপারে সহি হাদিস, নবীজিয়ে কইছইন, "ইগু তো মউত, ইগু তো সবচেয়ে ঘরর বড় বাঘ, এই বাঘে জাপটা মারতে কুনু বাধা বিপত্তি নাই, সুতরাং দেওরর সামনে ভাইর বউ বারনি হারাম।" প্রকাশ্য হারাম, না মানলেও হারাম, মানলেও হারাম, কিন্তু কার বাড়ি আছে, কার বাড়ি আছে? হ্যাঁ, কইবা, "হুজুর, ইতা কুনু এক ঘরো পারা যায়নি।" একবার কউক্কা নাউজুবিল্লাহ। ইতা ফাড্ডা মানুষ আছইন নি না নাই? ফাড্ডা মানুষ আছইন নি না নাই? তে তুমি পারা যায়নি কইয়া ছুটি দিবায় নি কিয়ামতর দিন? আস্তা পৃথিবীর মানষে মানো না তে হারাম হারামউ থাকবো, হালাল অইযিবো নি? মাতো না কেনে? হ্যাঁ, হারাম হারাম থাকবো, হালাল অইতো নায়। আর ইত্তাকিল মুহারিম তাকুন আ'বাদান নাস, হারাম ত্যাগ করো, তাইলে তুমি নমাজি বনবায়। এই জাতীয় গুনাহ করনেওয়ালা মানুষ, ইয়াদ রাখিও, এ মা বইন অকল, আমার আল্লাহ পাকে ফরমাইরা, "যালিকা ইউরাফনা ওয়ালা ইউযাইন।" ও মানুষ, এ মহিলা অকল, তুমার তানরে মানষে চিনতো নায়, তুমি তাইন পর্দার ভিতরে রওয়া লাগবো। এর অর্থ অইলো তুমি সম্পূর্ণ শরীর ওলা লেবাস দি ঢাকিবায়, তুমার শরীরর কাঠামো অঙ্গভঙ্গিগুলা, স্ট্রাকচারগুলা অইলো পুরুষর আকর্ষণীয় বস্তু। এগুলারে গুরিয়া যুদি রাখো না, তুমার শরীরে মানষরে আহ্বান করে, তুমার দেওররে আহ্বান করবো, তুমার কণ্ঠস্বরে আহ্বান করবো। শয়তান মাঝে আছে, নফস মাঝে আছে, ইমান ধ্বংস করি লইবায়। এর লাগি আমার আল্লায় কইরা, ও নবী, আপনার মহিলার, আপনার বেটিন্তরে কিয়ামত পর্যন্ত মহিলা অকলরে কইয়া দেখুয়া, তারা যাহাতে তারারে হিজাবর ভিতরে ঢুকাইলায়। কুনু কিলা কল নাই, কুনু ইখতিলাফ নাই। পর্দা তুমি মানাও লাগবো, এক ঘরো আর 10 ঘরো ও, কিন্তু আইজ মানতে কে রাজি আছে? সারা পর্দার বাহিরে, সব বাহিরে, মউত আছে, মউত আছে। আমার মা বইন অকল, আমার আল্লাহ পাক রব্বুল আলামিনে ফরমাইরা, "কুল লিল মুমিনিন ইয়াগুজ্জু মিন আবসারিহিম ওয়া ইয়াহফাজু ফুরুজাহুম।" কইয়া কইরা, ও নবী, আমার, আপনার, আমার কথাখান, আমার জবান, আপনার কালামে দি আপনার উম্মতর বেটাইন্তরেও কইয়া দেখুয়া, ইয়াগুজ্জু মিন আবসারিহিম, তারা তারার চউখরে নিচে রাখি দিলাইতো, ওয়া ইয়াহফাজু ফুরুজাহুম, তারা লজ্জাস্থানরে হেফাজত করিলাইতো। কিছু মানষে কইন, দিল ঠিক থাকলে সব ঠিক। একবার কও না নাউজুবিল্লাহ, থুড়া জোরে কও নাউজুবিল্লাহ। দিল শব্দর আরবি অর্থ অইলো কলব, কথা নায় নি? থুড়া মাতইন না। কলব নাম আল্লায় দিছইন। এই কলব অইলো কোরআনি শব্দ। কলব, কলব শব্দর অর্থ কিতা? আমরা জানি কয়জনে? হ্যাঁ, কলব শব্দর অর্থ অইলো সবচেয়ে পৃথিবীর মধ্যে দ্রুত বেগে যে বস্তুয়ে হে পরিবর্তন অইতে পারে, তার নাম অইলো কলব। কারেন্টো সুইচ দাবানির বাদে অনো আগুন জ্বলবার আগে দিল মানষর বদলিলায় না নি? অনো বইয়া আমেরিকার চিন্তা করা যায় না, না? মাতইন না কেনে? ই দিলো আইতে সময় লাগে নি? দিলো আইতে সময় লাগে নি? হ্যাঁ, এর লাগি ই বস্তুটার অর্থ অইলো পরিবর্তনশীল বস্তু। আল্লার দেওয়া নাম অইলো ইটা কলব। ইটা পরিবর্তন অইতে সময় লাগে না। ভাবি আর দেওর দুইওজন এখান অওয়ার বাদে দিল অগু বদলিতে সময় লাগবো নি? সময় লাগবো নি? হ্যাঁ, এর লাগি আল্লায় বালা জানইন, তুমি বালা জানো না। তুমি বালা জানো না, দিল ঠিক রইবো কিলা? দিল ঠিক রইবার কুনু লাইন নাই। বেগানা পুরুষ মহিলা এখান অওয়ার বাদে শয়তান আর নফস আছে নি না নাই? ইনো দিল বালা রইবার কুনু লাইন আছে নি? মোমবাতি অনো জমাই নিয়া আজি আগুন ধরাইয়া যদি কও গলিস না, তে গলিবো না, না? মাতো না কেনে? তুমার না করায় কামাইবো নি? হ্যাঁ, এর লাগি আমার আল্লাহ পাক রব্বুল আলামিনে ফরমাইরা, "কুল লিল মুমিনিন ইয়াগুজ্জু মিন আবসারিহিম।" খালি মৌলভী সাবর মাত মনো করিও না, আল্লায় কইছইন, চউখ নিচে লামা, পরপুরুষর মেহরবাতুন চাইস না, চাওয়ার লগে লগে দিলো রিয়েকশন করি লাইবো, দিল বদলি যাইবো। আর তুই লজ্জাস্থানরে হেফাজত করতে অইলে চউখরে সংযম করা লাগবো। এর লাগি আল্লায় কইছে, "লা ইয়াদখুলু বুয়ুতান গায়রা বুয়ুতিকুম হাত্তা তাস্তানিসু ওয়া তুসাল্লিমু আলা আহলিহা।" কুনু মানষর বাড়ি ঘরো গিয়া তুমি হামাইতায় পারতায় নায়। আল্লায় কইছে, "লা তাদখুলু বুয়ুতান", একজনে আরকজনর বাড়িত গিয়া দৌড় দি হামাই যাইও না। লা তাদখুলু বুয়ুতান গায়রা বুয়ুতিকুম, অইন্য মানষর ঘরো তুমি হামাইতায় পারতায় নায়। হাত্তা তাস্তানিসু ওয়া তুসাল্লিমু আলা আহলিহা। পয়লা কাম অইলো তুমি গেইটর বারা থাকতে সালাম দিবায়, ইজাজত চাইবায়। ইজাজত যদি পাও না, ঘুরিয়া আইবায়, তুমার লাগি ওয়াজিব অইলো ঘুরিয়া আইতায়। গুসা করবার ইনো কথা নাই। আমরা সুযোগ সন্ধানে থাকে, কুন সময় বেটা বাড়ি থাকি বারইয়া শালচামড়াত যাইবো, কিবা তো আপনার বায়দি কুনুখানো যাইবো, এরপরে হে কলে কলে গিয়া ঘরো আনামাতি ঢুকিতো রে ভাই। অলা সুযোগর সন্ধানে থাকে নি না না? এখন কেউরে জিকায় নি মানষে হামাইতে, কিন্তু ওয়াজিব আল্লাহ আপনার লাগিয়া, হারাম অইলো এক মানষর ঘরো ঢুকা, যত সময় ইজাজত পাইছো না, ইজাজত ছাড়া আপনে ঢুকিতা পারতায় নায়। ইসলামর বিধান কত পবিত্র, কত সুন্দর, একবার বুঝে কিন্তু ওটা কে মানে, ইটা ওয়াজিব মানা। হ্যাঁ, لا تدخلوا بيوتا غير بيوتكم। কত সুন্দর করি আল্লায় হিকাইয়া দিতরা নিয়ম কানুন, কে জানে, কে বুঝে আর কে মানে রে ভাই। হ্যাঁ, কইবো ইতা মেসাব অকলর হকল মাত পারিবায় নি, মানিয়া পারবায় নি, কও নি না না? আরে মানো আর না মানো, মেসাবর মাত এখান নায়, সারা আল্লার মাত। কউক্কা সুবহানাল্লাহ। মানা আর না মানা তুমার ব্যাপার, মানো না তে তো ধরা খাইবায়, আর মানিলে তে বাঁচিয়া যাইবায়, কিন্তু আমার মাত এখানটাও নায়, সারা আমার আল্লার মাত। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, এখন খালি কইবায় ফুন্না ওয়াজ, কোরআন শরীফ বদলাইয়া কইতাম পারমু নি আমরা? মাতো না কেনে? একটায় কইন খালি ইতা ফুন্না ওয়াজ, কোরআন বদলিবো নি কউক্কা চাই? হ্যাঁ? আমার ভাই অকল আর বুজুর্গ অকল, ইতা মাতিলে আইজকাইল মানুষ বড় বেজার অইন, কারণ সমাজটা এই জাতীয় নাফরমানি এখানে জর্জরিত অইগেছে। এক এক সমাজ জাহান্নামর একটা আপনার একক কারখানা বনিয়া এক বাড়ি বইছে। হ্যাঁ, মুসলমানর প্রাথমিক স্তরে আল্লার শুকুর, সুবহানাল্লাহ। আমরাও তো শাদিশুদা, আমরা মানুষ, আমরার পরিবার তো আছে, সাত ভাই আমার গৌরবর কথা করিয়ার না, কিন্তু আল্লার কসম খাইয়া মসজিদো কইয়া কইয়ার, আমরার ইতা কুনু নিয়ম নাই যে আমার বউ আমার হমুকর সামনে বার অইতো। কউক্কা সুবহানাল্লাহ। কিন্তু এই জিনিসটা কেনে উঠাইলায়? কেনে মুসলমানে উঠাইতে উঠাইতে সমাজ এখন গান্দা অইগেছে। কউক্কা নাউজুবিল্লাহ। এখন যত ওয়াজ করো মানতে রাজি নায়, বুধবায় এগু মহা এক সমস্যা। হ্যাঁ, আল্লায় কইরা, "قل للمؤمنين"। কইয়া হয় তো আল্লায় আবার ঘুরাইয়া কইরা, "قل للمؤمنات يغضضن من أبصارهن"। ও মহিলা, তুমি জানিয়া রাখো, আমার আল্লার কথা কইয়ার আমি, আমার আল্লায় কইরা, ও নবী, আমারে নায়, নবীজিরে আল্লায় কইরা, "قل للمؤمنات"। ও নবী, আপনার মহিলার মেয়ে অকলরে আপনে কইয়া দেখুয়া, "يغضضن من أبصارهن"। তারা যদি ইমান ঠিক রাখতো চায়, দিল ঠিক রাখতো চায়, জাহান্নাম থাকি বাঁচতো চায়, জন্নতর মালিক বানতো চায়, তাহলে তারার 1 নম্বর কাম অইলো, "يغضضن من أبصارهن"। তারা তারার চক্ষুরে সংযম করিলায়, আস্তা গাঁও আটিয়া দেখো, চক্ষুরে নিচেদি লামাইয়া, আল্লাহ ডরাইয়া, ইমান বাঁচাইবার লাগি কো মহিলা পাইবায়। বড় দুঃখের কথা রে ভাই, পর্দার বিধান মানতে রাজি নায়। হ্যাঁ, যে বাঘে ধরে না, অগুরে ডরায়। আইজ মসজিদর ইমাম সাব যদি অবায় বারইয়া যাইন, অউ কিছু মোটামুটি ডরায়, কিন্তু আপনার অবায় যদি আপনার delivery boy bike লইয়া আয়, ইগুরে ডরায় নি? মাতো না কেনে? ইগুরে ডরায় নি? কিন্তু কাম হকগে বলাইতে পারবো, ইমাম সাবর তো বলানির প্রশ্ন পার না, হ্যাঁ? কাম তো হকগে বলাইবো না নি? যেগে ডরায়, যেগে কাম বলায়, ইগুরে ডরায় না। অর্থাৎ একে অইন্যর পরিপূরক, সহায়ক, নাফরমানি করবার লাগি সহায়ক। আমার ভাই অকল আর বুজুর্গ অকল, এরলাগি আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, আগেও কইছিলাম বা তকরির উদ্দেশ্য নায়, পর্দার বিধান রে। لا إله إلا الله، لا إله إلا الله، জুরে, لا إله إلا الله، لا إله। لا إله إلا الله محمد رسول الله। আমরা এখন ডিজিটাল বনিয়া ইতা ওয়াজ আপনার নিয়া ফিট করা বড় কঠিন অইবো, বড় কঠিন সমাজ অইছে। এই পর্দার মহান বিধান আমরার গেছে বড় মাইর খাইছে রে ভাই। এরলাগি আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত ডাইরেক্ট আল্লার কুরআনর মাত মাতিয়ার। হুশ করো মুসলমান অকল, মানতেউ লাগবো, মানতেউ লাগবো, নতুবা বিপদ আছে, জানিয়া রাখো, বিপদ আছে। এরলাগি আমার মা বইন অকল, হুশ করো তুমিতাইন। আল্লায় কইছে, "يغضضن من أبصارهن ويحفظن فروجهن"। তুমিতাইন তুমারতান চক্ষুরে লাগাম লাগাও, তুমিতাইন পরপুরুষর দিকে চোখ দি চাইও না। "ويحفظن فروجهن", তুমারতান লজ্জাস্থানর হেফাজত করো। ইয়াদ রাখিও, চোখ যদি তুমার ঠিক থাকে না, মহিলা লজ্জাস্থানর হেফাজত করতে পারতো নায়। ডাইরেক্ট আল্লার নবীর হাদিস, একজন বেগানা পুরুষে একজন বেগানা মহিলার দিকে চোখ দি চাওয়া, একজন বেগানা মহিলায় একজন বেগানা পুরুষর দিকে চোখ দি চাওয়া, আল্লার নবীয়ে কইতরা চকুর জিনা অইযায় রে ভাই। একবার কইতাম না নি নাউজুবিল্লাহ? আরো জোরে কও নাউজুবিল্লাহ। হ্যাঁ, জিনার চূড়ান্ত রূপ তো আসল যেটা সারাই বুঝ পড়ায়। চোখ দি চাওয়াও জিনা, মুখ দি মাতাও জিনা, দিল দি সুচাও জিনা। হাদিসর কিতাব বার করিয়া চাও, আল্লার রসুলে ফরমাইরা, একজন বেগানা পুরুষে বেগানা পুরুষর লাগি মুখ দি মাতা জিনা, চোখ দি মাতাও জিনা, কান দি গফ হুনাও জিনা, দিল দি চিন্তা করা জিনা, একে অন্যে আপনার অবৈধ প্রেম প্রীতি করা, ইতা সব সময় জিনা। এইসব জিনার মধ্যে আমরা জনসমাজ, এখন যুবক এবং যুবতী সমাজ 24 ঘন্টার মধ্যে লিপ্ত আছে রে ভাই। এই সমাজটা সংস্কার কিলা করা যায়? এই সমাজ সংস্কার করতে অইলে এই মহিলার ভিতরে সর্বপ্রথম আল্লার ডর হারাইতে লাগবো। আল্লার জাতর কসম, এই ডর ছাড়া বাঁচার কুনু লাইন নাই। এর লাগি আল্লায় কইছে, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ", হে ইমানদার, তুমরা আল্লারে ডরাও, হাক্কা তুকাতিহি, যেভাবে ডরাইবার হক আছে ওলা ডরাও। আল্লায় কইরা, "ওয়ালা তামুতুন্না", তুমরা মরিও না, তুমরা মরিও না। আল্লায় না কইরা তুমরা মরিও না। আমরার মউত আছে নি না নাই? সারায় মাতি না। আল্লায় কইছইন মরিও না, কোরআন শরীফর আয়াত করিয়ার। আল্লায় কইরা, "ওয়ালা তামুতুন্না", তুমিতাইন মরিও না। কইয়া কইছইন, "ইল্লা ওয়া আনতুম মুসলিমুন।" না মরিয়া বাঁচার কুনু লাইন নাই। সারা মরা লাগবো, মরা লাগবো। মা বইন অকল মরা লাগবো। না মরিয়া কুনু উপায় নাই, মরা লাগবো তুমিতাইন। আল্লায় কইছইন, "ইল্লা ওয়া আনতুম মুসলিমুন", মরো কিন্তু তুমি মুসলমান অইয়া মরো। এখন একজন বেপর্দা মহিলাও যদি অয়, কি যে একজন বেগানা পুরুষ বেঘরও যদি অয়, এরা মুসলমান অইগেছে নি? মুসলমান অইতো পারলো নি? হ্যাঁ, কারণ উদখুলু ফিস সিলমি কাফফা, পুরা হামাইলে না তুমি মুসলমান। এখন যদি এই অবস্থায় মারা যায়, তে বিপদ আছে নি না নাই? বিপদ আছে নি না নাই? হ্যাঁ, আমার মা বইন অকল হুশ করো, দুনিয়া ইখান চিরস্থায়ী নায়। আমি হাদিস পড়ছি, নবীজি ফরমাইছইন, "লা তাজালু কাদামা আবদিন ইয়াউমাল কিয়ামা।" কিয়ামতর ময়দানো কুনু মানুষ আল্লার সামনে থাকি পাও টান দিতো পারতো নায়। এক নম্বরে আল্লায় জিকাইবো, "আন উমরিহি ফিমা আফনা।" আমার দেওয়া জীবনখান কানো কাটাইয়া আইছো, জবাব দিয়া যাও। ও মুসলমানর ভাই অকল, পুরুষ অকল, আইজ কাম প্রবৃত্তির দাসত্ব স্বীকার করিয়া, কামের গুলামিত্ব স্বীকার করিয়া, তুমিতাইন যে অবস্থায় বর্তমানে মিডিয়াত উঠিছো, আইজ 24 ঘন্টার বেশি সময় তুমিতাইন নেটো থাকো, আর অবৈধ প্রেম প্রীতির মধ্যে ডুবিয়া আছো। ই আল্লার কসম, কিয়ামতর ময়দানো আল্লায় উবা করাইয়া জিকাইবো, "ওয়া আন শাবাবিহি ফিমা আবলা।" জোয়ান যুবতী তুমারে আমি বানাইছলাম, এই যৌবনকাল তুমরা কানো কাটাইয়া আইছো, জবাব দিয়া যাও। এই জীবনখান কে দিছে? থুড়া জুরে মাতো না। আল্লায়, আল্লায় দিছইন। মা বইন অকল, তুমিতাইন বর্তমান যে অবস্থার, আল্লাহু আকবার, এই পৃথিবীত ইসলাম প্রতিষ্ঠিত অইতে ওই সময় সর্বপ্রথম যে মানষে শাহাদত বরণ করছইন, সর্বপ্রথম যে মানুষটা শহীদ অইছইন, এইন অইছইন একজন মহিলা। একবার কইন না সুবহানাল্লাহ। সাহাবায়ে কেরাম তো হাজার হাজার শহীদ অইছইন। এক নম্বর শহীদা হযরতে আপনার সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা। যাইন নবীজি মক্কা থাকি হিজরত করিয়া মদিনাত গেছইন, হুনিয়া তান কিশোর ছেলে, 14-15 বছরর যুবক, আপনার তরুণ কিশোর বাইচ্চা, মার ফুয়া দুইজন ইমানদার, বাপর বাড়ি মক্কা ভূমি ছাড়িয়া ইমানর খাতিরে ত্যাগ করিয়া মদিনায় যাওয়ার রওয়ানা দিলা। রাস্তায় আবু জেহেলর দলে খবর পাইয়া তারা রাস্তা গিয়া অবরোধ করিয়া হযরতে সুমাইয়া এবং আম্মাররে তারা পাকড়াও করলো। তারা অবরুদ্ধ করিয়া, রাস্তা অবরোধ করিয়া তারারে ধরিয়া আনিয়া দুইটা গাছর মধ্যে দুই জাগাত মার ছেলেরে বান্ধিলা। মার ছেলেরে বান্ধিয়া শরীর থাকিয়া নির্যাতন আরম্ভ করলা, বিভিন্ন নমুনার মাইর আরম্ভ করলা। এহা তককে কিতাবো লেখছইন, শরীর থাকি ব্লেড দিয়া, ধারালো অস্ত্র দিয়া চামড়া অকল কাটি কাটি বার করা অর। অউ সময় হযরতে সুমাইয়ার ছেলে হযরতে আম্মার রাদিয়াল্লাহু তাআলা আনহু, 15 বছরর তরুণ যুবক, কিশোর ছেলে, শিশুর ছেলেরে কইল, "ও আম্মার, তুমার তানরে আমরার দেশ থাকি ইমানি অবস্থায় যাইতে দিতাম নায়, তুমরা যাইতে পারতায় নায়। যাইতে যুদি চাও তে এক রাস্তা আছে, তুমি ইমান যে আনছো আল্লাহ, আল্লার রসুলর উপরে, অখান ছাড়ি দিবায়। ছাড়িতায়, ছাড়ো তে তুমার তানরে ছাড়া অইবো। ইমান যুদি ছাড়িতায় নায়, ইসলাম যুদি ছাড়িতায় নায়, এইভাবে প্রহার করিয়া দুনিয়া থাকি উঠানি অইবো। তাও যুদি মানো না, তাহলে এক পর্যায়ে তুমার মারে তুমার সামনে খুটাত বান্ধা আছইন, মারে তুমার সামনে উলঙ্গ করা অইবো, মার লজ্জাস্থানর দিকে তুমি চাইবায়, এইভাবে তুমারে বাধ্য করা অইবো, নতুবা আল্লাহ, আল্লার রসুলর উপরে ইমান তুমি ছাড়ি দিলাও। কি পর্যন্ত নির্যাতন, একবার চিন্তা করো চাই। মা এক খুটাত বান্ধা, ফুয়া আরক খুটাত বান্ধা। অউ খুটা থাকি সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা ডাক দিয়া কইছইন, "হে বাবা আম্মার, হে বাবা আম্মার, তুমার মার আতো তুমার ইমান ইখান বিজো, তুমার মা আমি তুমারে কইয়ার, এই জালিম অকলে তুমারে মারতে মারতে যুদি দুনিয়া থাকি বিদায়ও দিলাইন, তুমি জান দিতে প্রস্তুত থাকবায়, কিন্তু আল্লার ইমান দিতে প্রস্তুত অইও না।" একবার কইতা না নি সুবহানাল্লাহ? এক পর্যায়ে মারতে মারতে যে সময় ছেলে ই কথা বাধ্য, মারে উলঙ্গ করা অইছে, ছেলেরে নিয়া মার লজ্জাস্থানো তাকানি অইছে, কিন্তু ইমান তো দিছইন না। লাস্ট পর্যায়ে হযরতে আম্মার রাদিয়াল্লাহু তাআলা আনহুর মা সুমাইয়া, সুমাইয়া রাদিয়াল্লাহু তাআলা আনহারে উলঙ্গ করিয়া, উলঙ্গ করিয়া বর্শা আতো লইয়া, আবু জেহেল নামীয় পাষাণ্ড হৃদয় কাফির মুশরিক বর্শা আতো লইয়া হযরতে সুমাইয়ার লজ্জাস্থানর মধ্যে গিয়া আঘাত করলো রে ভাই। লজ্জাস্থানেদি ঝাঁটা পর্যন্ত ঢুকাই দিলো। লগে লগে হযরতে সুমাইয়া শহীদ অইয়া জমিন থাকি বিদায় লইলা। একবার কউক্কা সুবহানাল্লাহ, পড়উক্কা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মুসলমানর মহিলা এবং পুরুষ, একবার চিন্তা লাগাও, এই ইসলাম জমিনো প্রতিষ্ঠিত করতে পয়লা শহীদ হযরতে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা, তারা লজ্জাস্থানেদি ঝাঁটার আঘাত পাইয়া দুনিয়া থাকি বিদায় লইলা, ইমান দিতে রাজি অইলা না, ইসলাম বেচিতে রাজি অইলা না। আইজ তুমিতাইন দুনিয়ার সাধারণ নেট ব্যবহার করতে গিয়া, আইজ তুমিতাইন দুনিয়ার ডিজিটাল বনবার লাগিয়া, সামান্য জীবন ইখান, আল্লার দান জীবন অখান তুমিতাইন বিকৃত করিলারায় শয়তান অকলর আতো। তুমার তান মহান পর্দারে তুমিতাইন বিকৃত কররায়। কিন্তু জানিয়া রাখো, মউত ছাড়ার আছে, মরা আছে, মরা থাকি বাঁচতায় পারতায় নায়। আল্লায় কইছে, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ, হে ইমানদার অকল, তুমরা আল্লারে ডরাও, হাক্কা তুকাতিহি, যেলা ডরাইবার হক আছে অলা ডরাও। এখন নমাজ না পড়িয়া যুদি একজনে কয় আল্লা ডরাই, কউক্কা চাই ধুকাবাজি অইছে নি না? না, মাতইন না কেনে? একজনে নমাজ পড়ে না, কয় আমি আল্লা ডরাই, অগু ধুকাবাজি অইছে না নি? একজন মহিলায় পর্দার বিধান মানে না, আল্লা ডরায়, অগু ডর অইছে নি? তাইলে এই আল্লার ডর ভিতরে হারাইতে গিয়া, আমি আগেও কইছি, সময় লম্বা করতাম পারতাম না, ডর হারাইতে গিয়া আপনার কর্ম কিতা? আবার আমি মূলো যাইয়ার, 1 নম্বর অইলো নফসর লাগি জেহাদ, 2 নম্বর অইলো শয়তানর লাগি জেহাদ, 3 নম্বর অইলো পরিবেশর লাগি জেহাদ, 4 নম্বর অইলো খাসলতর লগে জেহাদ। এই চাইর দুশমনে বাধা দিবো, লালচ আছে, কাম প্রবৃত্তি আছে, আপনারে অবৈধ কামো ফালাইতো চাইবো, অউ সময় তুমি নফসর লগে জেহাদ না করো যুদি চয়, তাহলে ইমান বাঁচাইতায় পারতায় নায়। এরলাগি মুসলমান জন্নতো যাইতে অইলে সবচে বড় কাম অইলো জেহাদ। জেহাদ খালি তলোয়ার দি জেহাদ না, এগু জেহাদর উন্নত একটা রূপ, একটা বিভাগ। কিন্তু আসল জেহাদ অইলো আফজলুল জেহাদ, জেহাদুল হাওয়া। সবচে বড় জেহাদ অইলো মানুষ তুমার নফসর লগে জেহাদ করা। দাড়ি গেছাইন রাখতে মনে মানের না, কিতা লাগিয়া? অউ মনর লগে জেহাদ করো। তুমি নমাজ যাইতে মনে মানের না, মনর লাগি জেহাদ করো। বেপর্দা অইবার লাগি তুমার নফসে ধুকা দের, জেহাদ করো। এরলাগি আমার ভাইয়েরা, এইসব যুদি আমরা করি না রে ভাই, ইমান বাঁচানি সম্ভব নায়। সারাই আমরা করমু তো ইনশাআল্লাহ? আরো জোরে কও ইনশাআল্লাহ। মহান আল্লারে কও, আল্লাহ আমরারে আমলর তৌফিক দেউক্কা। লাস্ট মুহূর্তে এখান মাত মাতিতাম চাইয়ার, বর্তমান সময়ে আমরার এই যে একটা মাত আপনাইনতর গেছে মাতিতাম চাইয়ার, বর্তমান পৃথিবীর কেউরর না জানা নাই, আমরার পয়লা কিবলা বায়তুল মুকদিস, যেটা সারা নবী অকলর কিবলা, আল্লায় নবী অকল দি বানানি লইছে, আমরার কিবলা ওটা আছিল, পরে ঘুরিয়া আল্লায় ওটার হুকুম করছে। এই কিবলার উপরে মানষে হস্তক্ষেপ করছে না? মাতইন না? ইসরায়েল বা খালি ইসরায়েল নায়, পৃথিবীর অপশক্তির হস্তক্ষেপ, ইনো ইসরায়েল দেখিয়া লাভ নাই। ইটা থাকি বাঁচতে অইলে আমরার করণীয় কাম আছে নি না নাই? আমরা তো লড়াই করা যাইতাম পারতাম না, আমরা তো কুনু বাগির পারতাম না, আমরা এক